Eri Mathe Miyaji Bhejin Chaupa Yabhido Yehna Pshila Ha. Chaupa Ne Kudu Ka Kondo Vare Kudu Lu Mapa. Pa Kudu Re. นาทางจิตตุยกองอยู่ในกุฏิกงฉะรยะเลงาลิสิทาเดกุโนวะทุงสิลุสงปิณะบงกะบะตงนองนาติตุหังบวะตะหุกะกุโนปวะเกลุนะปิมานะตะปิเนอะคะตงตองนะสีเสขันธายะเดตะจามาชิเสตะยามิบวะอะจิญชิเสปิเกยะเด สัจจาเวตะถองตะกะวาลุงโอโจเตสัจจาเมบวะอะจิญบ้องตะถองဖြစ်ခဲ့တယ်အခေါင်ပရိတ္တိအချင်းချင်းဖြစ်၏ရိုးရိုးဧကတိအပင်ဘဝအချင်းဘောင်းများစွာဖြစ်ခဲ့ရတယ်မကြအပေကုဏောဘွားတဲ့ဘဝကစပြီးတော့အပေတကပိတာကဘာနဲ့ချီတယ်စီစဉ်ဝယ်လက်ရုံမရှိဥစ္စာ ဖြစ်ရန်ဘဝစီစဉ်နေဟဘလောက်ပင်သုံးတုံဆွဲဆွဲလူလူတန်းတန်းမပုံမမယောဦးတဲ့ဘိညာဇံမှုဂုံတို့နဲ့ပင်နိဗ္ဗာန်ဝင်သည်ဂုံတို့ဘွားတို့အကျိုးတည်းအခုဒီဖုရားသာသနာကြတော်လဲပင်အိန္ဒိယနိုင်ငံမှာတတိယတောင်ဖြစ်တဲ့ရံပြုခွင့်ရတဲ့ရဟနာဖြစ်တဲ့ဘိညာချောပါရတဲ့တပြင်းဘိညာဝင်စားတဲ့နေရာမှာမြင့်မြတ်တဲ့နေရာမှာဖုရားရှင်ပြီးရင် အတော်ဆုံးဆိုတဲ့ဣတိတဲ့ဘွယ်သူနှစ်တန်ရပြီးတော့ဗရဏိဗ္ဗံဝင်စံခဲ့တဲ့ကောင်းကျိုးတွေဟာတို့ပိဋကမှတ်လိုက်ပါဂုံတော်ဘွားလို့ဘာလုပ်ခဲ့လဲဘုရားဟောဒီအုံနေဘုံနဲ့တကွာအနိဘဝဝင်ချင်းကကြောက်လက်တဲ့ပိဋကပေါင်းသူတော်ကအားလုံးလည်းပဲသွားရင်လာရင်စားရင်တောင်းရင်ရောင်းရင်ဝယ်ရင်ချိန်ရင်ပြုတ်ရင်နဲ့ဒီနမောတ္တတာလေးစေတေကရွလို့မရဘူးလား အဲ့ဒါအချိန်မှန်သမျှတဲ့ကကုသိုလ်တရားတွေထုတ်ယူနေတာဘယ်လောက်တန်ဖို့ရှိပါလဲအရင်တုန်းကသိခဲ့ကြတာကဘုံတော်ပွားဖို့ဆိုရင်စေပြီးတည်းကြီးပါရမယ်ခရကံမှာတုံးဖို့ခရရုပ်ပွားဇေတိချိန်ခြင်းမှာတဏှာဤနှစ်နာရီထိုင်ခြင်းရမှာပွားမယ်လို့ပွားရတယ်လို့ယူဆထားတော့ဘုံတော်ပွားတဲ့ပုဂ္ဂိုလ်နေသွားတယ် တကယ်တော့အဲ့ဒီလိုအချိန်ရရင်လည်ပွားဖို့တို့တော့အဲ့လိုအချိန်ရတဲ့ပုဂ္ဂိုလ်ကနေပါတယ်ဒါကြောင့်နေရာလဲမရွေးနဲ့အချိန်လဲမရွေးနဲ့တတိယတဲ့နေရာတတိယတဲ့အချိန်မှာပဲနမောတတလေးစေတဲကရွတ်လိုက်စမ်းမှာဒီကုသိုလ်ကြောင့်နိဗ္ဗာန်အထောက်ပံ့ဖြစ်ရပါလို့ဤဆိုရင်နိဗ္ဗာန်အထောက်ပံ့ဖြစ်တယ်နော်အဲ့လိုယူဆိုပူဇော်တဲ့အခါမှာမြန်မာပြန်လေးသိထိုင်ပို့ပြီးတော့ကောင်းတယ်ဒါကြောင့
alung do yi. Puzo thubu. Kanyu do mutai do. Alung zong do deya do bu. Udai man zwa. Bimien do mu do. Kono chaupa da khen. Kaya shen gu. Shikhu ba yi. Kodandarana gisami, damandarana gisami, dangandarana gisami. Aitarana kuhi achuliri piyome, leuliri apkanacha natha. Yedamya yedarana kuhi dire bubuwa, kongju ngamyu yama, vanamyu. Mula panada tegadama point. Dharana dhado dhava dharana gadana Vyandandandan dhokhan dhokari bari gilidam Hindari vina dhididi atho yadana dhya divedanti vasanam Dhava shivuzwa dharana dhado dharana dharayna gubhyami sovalayam Dharana gadana vyadaya dhangavuzwa dharanam yadum vaduva Yongji dhimma sikha jyadu shenlu miyadu yi Vyam vimanamya bohendari vinadidi Bepshavta bhavi yi Paramazum kaunjuka Dharanakum swemye yin Bhikine Bhapshita Nabandaka Dandandang
Jiao yong te lam u ma da miya go hen da di wi na te di be piao da ba bi. Lu bia de niya. Mong me de niya yong yin jiao de si di bo la de de. Adi chi ma bi da miya ga tada na gong do ma yu la. Adi si di piao dua de. Ara du di ya kong ju. Dou khan go sin ye si sin ye ma da miya go. Hen da di wi na te di be piao da ba bi. โกสิงเยสิสิงเยจงยิ่งเลยตระหนักตรงตัวมาอยู่เลยเปล่าตัวเดียวเดี๋ยวก็ได้ไปดีกิเลสมาก่อนเดี๋ยวก็ได้เนี่ยยิ่งยิ่งมุ่งมั่นมีอาวุธเห็นได้ดีวินาทีที่เปล่าเปล่าเดียวบาปีอีดีได้ดมาทุกอย่างตระหนักตระหนักมีบาปีเอเดนอีตระหนักเอาตัวมีดีเยเดนได้ยันตาพยายามได้ยันตาไอเดนตัวมาอีอดีวัฒนาอมีบาปีดี แต่เราได้ตระหนักดีเด็กกองโยกะอาเบิดกับเบิดเด็กบาเบิดเด็กแล้วอาบุเสียกองเลยแต่อย่างเดิมแม่เชียงยองยิ่งบ้ามามาส่วนเล่มมาเต็มมาเต็มแล้ววันโตตาสักชีเดสิเดมาโบสิเนตาดมีเดียบีมาเอสเดนดีข้างบีโลเลยเสียเด็กกันนี่บีโลโอ้เรื่องตระหนักเกี่ยวกับมีเดมันตระหนักเกี่ยวกับมี ดังการดังนั้นก็สามีลูกอลูกบาลีลูกส่วนใหญ่สูสีเท่ากันตัวมูพยายามเสียงกูกูก็อยากหูยสิกับบ่ายเดียร์ดมีกูกูก็อยากหูยสิกับบ่ายดังการดมเสียงมีดูกูกูก็อยากหูยสิกับบ่ายไอ้ลูกมีมาลูกสูเลยอ่ะไอ้ลูกลีสูบีมาไอ้ลูกลีจีนูบีมาเดียร์เบิดออกมาอาเบย์มาจ้าวใครอาเดเซียมกอง อะไรตระหนักตรงมาที่อะไรฟังอยู่ดีไอ้ที่ฟังอยู่เด็กก็พยายามที่จะดังหาตระหนักตรงมาส่วนอาจจะดีบีก็ลดวาระเลดวีตาเด็กก็ดูพยายามเองเนาะอาจจะจะเล่ากันอะไรเป็นมาเลยสุดโต่งยี่โตอะไรจ้ารู้จ้าเป็นว่าไปยังน้องตาได้ไม่ชอบว่าที่รู้ก็ไอ้ที่เชิงการงา ยี่ปุ่นยี่ก็สาจ้าปุ่นยี่เป็นสิ่งที่มันได้บังเนสเซนีบ้างก็ไอ้ตรงนั้นที่แรงตายามอยู่อีบ่ลาโร่ยี่กูเชื่อเลยยังคงว่าลุ่นเลยยี่กูว่าเรื่องนี้จะเป็นมาแรงตายาวยาวเด็กไอ้ตรงนี้เด็กเบสซาเดนาลีเด็กบ้างก็มีบ้างเด็กเสียงเอ็ดดูถ้วยตัวว่าเป็นวิเชนเนี่ยยังได้กามิชิโร่ แต่ในสัจจะพูดยี่เด็ดดีพูดยี่อะไรก็งาเบอะไรตัวพิเศษหรือว่าจูเมสุดูตัวขวัดไอ้เช่นมาคุปโยจีเนี่ยเจ้าหน้าลีบอดช่องนี้ไอ้รอดีมีกาลายมีกาเลยอะไรนี่เนี่ยเว้ยไปดูพามามีเอาไม่อยากกันนะลีจีนใจไปดูลีจีนเนี่ยไปดูตีใจไอ้เช่นมาดามาเดียบดามีดาผัดดงยาวบ่อเมียเอ้ยดาลินเฮียเว้ยดามีลีเดียวตัวเราตัวยังก้า ไอ้แต่ไหนเดี๋ยวอินเสบก็อลูเบลีเดซิงฮาบิโดกูลาดาตูมีอาโกงเซียงบุอะไรภาษาอิลิเลบาราบุอะไรใจเนี่ยตัวว่ากังกังมาเลยยิ่งสิ่งอุตส่าห์เสียงเสียงเลยมันตระหัดยาเชียงน่ะดามีดามีดงยองลงตระหนักตรงตรงมาเมียเรียนส่วนเมียเรียนการสื่อสื่อเจ้าสื่อสื่อตระหนักตรงตรงมาเมียเรียนยุดเดอลูส่วนเมียบุเลลูเลย ไอ้ลูกตัวนี้เนี่ยอะไรจริงๆก็รู้มันเนี่ยสวยสุดมันมีอะไรรู้นี่เนี่ยเว้ยนี่รู้แต่ช้าเลยเดี๋ยวนี้ตัวรู้เลยแต่ไปรู้ตัวรู้เลยไม่ออกมาเลยตามีตัวอย่างลูกยี่เรื่องมีอยู่บ้างตัวรู้ว่ายี่เรื่องมาบูได้เช่าปู่มาได้ส่งดีบ่ตัวรู้แต่ตอนนั้นก็ตัวมาสวยมีอย่างเบิกเงี้ยไม่รู้มาสู้ละอาจารย์ตอนนั้นก็ตัวมาอยู่นี่เลยตามีตัวอย่างลูกเลย ที่ว่ามาคองลีดีบอกวิโดมีอดอะไรมันได้ฟูประมาณนั้นมีอะไรหัวกันสายอดอันนี้มาเราแต่ในกองอาสวนจังเดวิลลี่บีงาตาเนี่ยเราเดมิลลี่ตัวเดวิเทมาเย่แรงจีมาเดวิดูลูกเป็นคองลีบอกวิโดอะไรอันมีชีเรียนเนี่ยต้องรับยังยาวเด็ดถ้าเดมิลล์มาการเดวิไอเด็กก็ไม่ยืดเดบานตัวเด็ก งูเท่าเด็กเป็นสันเอลีบาลีมันมีอยู่เด็กมีอยู่ตัวนี้อะไรก็รู้เป็นสันเป็นยังไงวะไอ้เด็กไอ้มีตาดูเทวีกาลบีโด
ยีเรจ้าตัวเด็กเป็นสันเอลีจอมเปียนยาตัวเดฮาเดชาส่วนลาดารณกงเยส่วนลาทีนี้อาสาบิดอดงจะคนนั้นมีนี่กุยจอดีมันเอลีดีเมมากีดีนางกระไรนี่ยิบยูเชนี่กระไรปูกันมาลาดารณกงตัวมากูกันมาลาพูดเชียวโยราเวกุยอาจารย์พูดได้เช่าโลกระไรมาถ้าอะไรหาดีก็ โยยาลูกโยดาฮาริกาเนโมบูเบิดาโบนาลูกคอยอาโบนาลูกเสียดีตุลูกหาปูเกิดเสียโมบูตั้งนานเสียไปพิเศษแต่จำไม่ได้ปูจ้าอามีอาเวจ้าตุลูกบอกเลยอายุจีเดอปูเดนบิดอโอทำไมให้เนี่ยจุยแรงเถอะกูดูบิวบีอามีอาเวดามีดามปูดามตุลูกด้วยปูจูสีเดตุลูกปูเชเด แต่ยังดูอย่างนี้ดาวจะเกี่ยงจริงจะเกี่ยงสาวจากสวยจริงเนาะนี่ดาวว่าบีดอ่ะมีอาบีว่าบาลีว่าเล็กวิตีจริงพงศ์ยี่เดียดมาสาวดูไปเลยเชียวมาเลยบ่มีตัวมีอาจารย์ด้วยติดนี่แค่ไหนมาอีทายยี่กันสองเป็นลุยอยู่มีดาวปูลูกอะไรไอ้ลุยจริงเนี่ยหาว่าเป็นลุยเอาคนอยู่ไปได้จังนี่ดาวบอกมีอาวุลูกไอ้ดาวแต่ละนักงงตัวมาไอ้ลุยสวยมีเงินเบิกเงินเนี่ยสวยมีสาวยุสุปุจอยเลยเว้ อันนี้ได้ไปเลยที่ยามเกลือจีบีดอไลสุปองดังเมื่อสวาเกียบุตระนังโอเวียหุยเวสามีสิกาบายกรรมเปียรมเยบุตระนังโอเวียหุยเว เกสามีสิกาบายดังกันดังอารมณ์เยกูตระนังโอเวียหุยเวเกสามีสิกาบายดุริยามีโบราณตระนังเกสามีดุริยามีดัมมันตระนังเกสามีดุริยามีดังกันตระนังเกสามี ดาริยามีบูดานดารณังกิสามีดาริยามีดัมมานดารณังกิสามีดาริยามีดังกังดารณังกิสามีดารณังกามนาบริบูนาเองอาบาดีละจอมโยมเลวเลยเอาขนาดนั้นนะ องแน่บอกอยู่เอาละองแน่บอกว่าองแน่ดีบอกลำดีน้ำมันไม่เจียมเนาะองแน่ถ้าพูดแบบรู้ว่าเราบอกเราบอกบอกได้จากน้องพวกนี้ล้าจูดามยาอยู่พวกนี้ล้าจูดูพี่โอนะพี่โดนจ้องผมยังจะเล็บไปคนพวกนี้ช่วยดูช่วยให้เราดีละ เอออันใดกันเขาแต่คุณพ่อเนี่ยอันใดกันเรื่องเมียดาบ่เป็นมาเนาะเมียดาเดียหอบเป็นมาดีละเอาอันใดกันไปดิเช่นเรื่องเมียดีเนี่ยเราอย่างเมียดาเดียหอบไปดูอารมณ์เมียดาบ่จะมาวะเฮ้ยคุณตีลาเจ้าหน้าทองตีลาเจ้าแต่ว่าสิบเจ้าตัวเป็นไหมอุตส่าห์มาอย่างมากันตีลากูดูว่าด่านากูดูแต่ลาเดือดมาบ่เอาละโอ้บีเกเรนเนี่ยกันมาอุมาฮอร์มันเลยลานาเรมอละ ไอ้ลานาเรศุรอาเจียนมันเบี้ยวไหมเนาะอาเจียนเบี้ยวซะไอ้ดอกไอ้ตีลากูดูหาดานากูดูเดี๋ยวมีอะไรกันเลยบ่าวดีตาเลยเด็กแกนี่มากับบีดอสาวดีเด็กแต่ดีลากูดูเจ้าโคตรเดียวมีอะไรนะบีอยากเข้าบุเร่แต่มาบ่ได้เท่ากันมาตัวเลยมันดันสูงมากเลยสูงมากก็สูงแบบบีดูบีดาเรียมาขานในเนาะเบี้ยงกูสานับยาเร่ ไอเดียนเป็นยังไงแต่ตาเรื่องคงลุบไปแล้วที่คุณต้องมาหาอย่างคงติดตาแข็งไอเดียนคุณต้องเนี่ยเอาในใจคาร์เร่โตจีบูสินาจะคงวันนี้จะได้บ่อย
ลงมาบีแล้วไม่ใช่เราดูดีมาสู้สู้สู้แล้วไปดูออกมาดำมาเลยไปดูมาบีแล้วไม่ใช่เดียร์เราไม่ใช่เราดีรอโคตรทำอะไรดีอาเจ้าเถอะตัวเนี้ยแต่เด็กปกติอะโกหกจะโกเจ้าเถอะไอ้ตัวอาโกเชียร์เราไอ้ดอเรมาเดียร์เท่าเดียร์ยังได้บ้านด้วยเราเชียร์เดียร์ดูดีเราดูฮะนายไปเป็นเดียร์มาเราไหมโอ้โหสุดเสียดังกันเลยวันท้าวีดูดูดูเก็บบ้านเพียร์ทำไมถึงไม่กันเอ้ย ตัวเนี้ยเกลือเมียกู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 แดงเกียร์ได้ไหมบลูเกียร์ไม่เลี้ยงเพียร์แกไทยเนี้ยอาชีพมันแต่ละนักงานงานบาดีลาสาวดีจ้าสบิดอ่ะฮอดีโอเนบุยมาฮอดีปุ่นยังกันดีเบ็ดเดียวแต่ละนักงานงานบาดีลาสาวดีเบ็ดเดียวมาที่เมียกันสาวดีเบ็ดเลยคู่ด่าเดียร์ไงยาไล่โซบิดอ่ะแต่ละนักงานงานบาดีลาสาวดีเดียบีกว่าเลยบิดอ่ะมาที่เมียกันโอวาเดียบีเลยแต่การู้ เดี๋ยวว่าไอ้เนี่ยว่าเปล่าเปล่าไม่เข้ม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 คู่เชื่อมาตัวเราความเชื่อตัวนี้เดี๋ยวเราตั้งนั้นมาตั้งนั้นก็ต้องมาเลยตีตัวไปงาบาดีลาเลยสีเนบีตัวเราความเชื่อเนบีตีลาโบตีเด็กเชื่อที่สองเท่าบ้างเดี๋ยวเราไปเรามาแม้กองเนี่ยเนี่ยไม่อยากพูดหรอกพอจะมีเราไม่เที่ยงเบียนจวักคู่ตาเดียร์ไงอยากกันเลยไอ้เรื่องงาบาดีลาโบลองส่งยาเลย อารมณ์แต่ได้ยินได้ไปสิไปสู้มาเบียนมาได้ผู้สุขเดชส่งเนี่ยเอสซาเดมาเราปัญญาอีเราส่งเนี่ยบ่าวคำนั้นจะบ่เบียนตัวนั้นในตัวไหนเราส่งมาบ่าวเป็นน้องมีตัวเราอากงแต่ได้ดีว่าเลยเราที่โคตรได้เนี่ยงาบาดีละส่งเทียนเจียนตัวไหนเราเบียดีเราเบียดีฉันไอ้ตัวไหนเราส่งเนี่ยดีละกูดูจ้าที่โคตรได้เนี่ยเดี๋ยวดูด้านในส่วนเนี่ยบ่าว ต้องกระดิ่งเนี่ยเนี่ยชาวด้านได้เชื่อเจ้าวันนี้ด้านนั้นผมยาวเดย์เป็นอะไรบ่อะไรเดชะกุดูจังล่ะดีละกุดูจังล่ะมีแต่เมียอีโตนายส่งเนี่ยดีดีละกุดูดาวมาแต่เราคงอยู่ได้ยังไปเด็กก็ไปได้ยังนี่เจนนี่เจนสาวดีเด็ดแต่ละคนส่วนตู้เทพบุกีดอกไปเด็กก็ไม่เห็นมูลาตู้เทพบุกีดอกนั่นอยู่ว่าตู้ดีไม่ยาวไหนมูลา ถ้าอย่างดีแล้วก็ส่งจากบ้านเนาะแต่การดีแล้วก็บิดามีส่งที่ยังกองอยู่ดีขันได้ดูมาส่งที่ยังเลยสู้อยู่ดีขันได้ยังเลยตัวเด็ดได้ยังพี่ยังบอกว่าเด็ดดูเลยเขาละอันนายโยกามีอะไรมวยเด็กก็ชีพเล็บเล็บที่ลานเด็ดเด็ดมวยเด็กก็มีสิ่งการลานเด็ดเด็ดมวยเด็กก็น้ำเป็นลานเด็ดเด็ด ตูมียาตัดดูดีอะไรตูมียาไม่ได้ยังเลยกูกูกูเปลี่ยนได้ไปดูดีอะไรกูกูเปลี่ยนได้ดีอย่างฟังอะไรงาก็ว่าขยันไม่สุดังก็รอพยายามเราห้องมันทาวูดัดเด็ดเช่าทาร์ปอเด็กเราเลยเว้กูกูกูเปลี่ยนได้ดีเลยสุดากูตูมียาตัดแค่รู้เลยตูมียากูตัดแค่ดูดีตาเลงกูกูเปลี่ยนได้ด่านู้นจะไม่ได้กูแต่ยังตูมียาไม่ได้เนี่ยบอ ดีกาอภินันท์ไปได้ดูอีตาเจ้าเวทีตาไม่ได้เบียวอ่ะที่มาใกล้ในเลดี้ยาดีมาเล่าเจ้าอุล่ะเด็กกูอยากได้ตะเคียนจุ้ยเรียนวารีกูยังไม่อยู่อุล่ะอ่ะได้ตะเคียนจิ้วเช่นนี้ดีล่ะเช่นนั้นตัวเราเดาไม่ซาจานเองคุณเราดูโบราณมาทำยังมาเรียนมาไม่ได้กรุณาเรียนเนื้อกว่าในเสือมังกรโอ้ยเนื้อกี้ยังพงลาเลยเสือมังกรเสียพอมันเลียพงนักกู้เว้นนักกู้ลงมาได้ คุณดูมาเลยเดี๋ยวดูดิอ่ะตอนนี้ตัวดำมาด้วยก็ชัวร์แล้วอะไรเสียรู้ดีแต่กูเสียออกมาลุนารีอ่ะพี่จ้าอีกเรื่องมาเล่าด้วยอะไรดูได้กูอีกเรื่องก็ตามไปด้วยอะไรรู้ว่าเด็ดอะไรตาบุรุษอับชาจีจีบยาวตลอดจ้าไอเสียงยาวเนาะอีกเรื่องแบบวิโรกูเด็ดเสียยาวสวยเนาะอะไรโอ้ชอบแล้วก็ดีแล้วไม่อยากบอกเนาะ เราคุ้มตอนนี้ต้องทำมาเตะกูอัลลอฮ์มองเตะงาเสร็จแล้วจะจูว่าเราไม่สร้างอุจจาระเลยเราไม่เล่นมาตัวจุนันเราลองเดี๋ยวปูท่าเดี๋ยวจ้าอันนั้นคือตัวว่าปูได้ไหมลองอะไรลิงอาจจะปูท่าได้ลิงก็ตอนเราเห็นลิงก็จะปูเนี่ยย้อนเราไม่มาตัวจุนันเราดูดูมีดูจะจีนมีดูดูอากงย้อนไปดูขวดเดี๋ยวจ้าเลยตาตีจ้า ถ้าเชื่อเราเรื่องเมียดามบุกไปว่าเสียชาเราพูดอยู่ว่าเมียดามบ้าหนาบ้าหรือเขาเล่าที่มามีดามบุกหูหรือตัวต่อตัวพูดอะไรสิเด้อเนี่ยดามบุกได้หรือว่าพูดต่อเลยเว้ย
โอ้ดัมมะเนี่ยอารมณ์มาบ่อปุเนี่ยเอ๊ะเปลี่ยนได้คามาอยู่ดุตะชู่อปุอ่ะเมียตัวเวทมะโลภะตะอาชี้จ้ะโตปิตะอาลุสิญญ์ญาณเนาะเวทมะโลภะสุดาไม่ได้ยะทะเพียงโลจินาอูเปียวล่ะเตยันทะเพียงโลจินาก็တော့อเปิไม่ရှိပါဘူးปุมันเสียงปุมันอแม่อยู่อยู่ก้องเนี่ยอยู่โหราไอ้တော့หลุริยะตาชุยฤทธิ์ถั่วပြီးတော့ทุกข์ให้อยู่จ้ะတော့จ้ะတော့อู้โหตัสซะโดฤทธิ์ม้อยาอูล่ะ ไอ้ตะซะโดก็เย็นๆว่าเตยอ่ะ50แล้วสิได้กูต้องอย่าเสียแต่เลยอะวุฒิธรรมลောบะหุดะมาละอะกูไม่ย่าတော့ပြီးอ่ะกูနေခင်းอ่ะต้องอ่ะกูညနေဆက်တယ်ခါကျတော့မရတော့ပြန်လေးอ่ะ50ဖြစ်သွားပြီးเตยောဟာเตยတဏှာကြီးတယ်ဆက်တယ်နေကြအဲ့ဒါမတရားသဖြင့်ဝိဓမ္မလောဘခေါ်တယ်เนาะအဲ့ဒါမလို့အောင်တကယ်ဆုံးဟာလူတွေအသက်တောင်ပေနေရပြီဆိုတော့ဒီချိန်မှာတော့ဒီတဆတ်တို့ငါတော့ရောင်းမယ်ဆိုဟိအလကားပေးမယ
Alo se mi chiu de tuma do wa chuma si chi ta de yau na ra wita ma lo ba kho. Alo wita ma lo ba abu de do na de mi ane yino. Poi do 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 wa ne mi da bo le de mi chiu do do abu de abu mi ane. Ta yau po de le mi da ta ja mi da bo ja. Ma de ya de mi do mi a chi ya ma lo chen ne. Ye chi da ga do mi a ma de ya ku ba mi da ga do na ne ko. Yin no a mi da mi a yi. A me da sa du ywa de ma de ya wo. ไม่ได้สาธุบาเรไม่ได้ครับถ้าส่วนนี้องค์นั้นก็ยัวหลุดเดี๋ยวก็หนีเท่าอ่ะฮู้ล่ะฮู้တော့ตลอดเสียเอาส่วนชื่อเอาก็ไม่สาธุล่ะไม่สาธุบาเลยไม่จะเปยอีกดิเนี่ยถ้าเปยนี่มาตะเกยเปล่าล่ะชื่อนี่มาบามาดิอะเราก็ไม่ได้กรุณาอาชีพแล้วไม่สาธุพยาเลยไม่สาธุพอแกเลยพยาพอแกล่ะมีนโดดิจ้วยตัวนวาตัวดิมีนโดดมีบายะตาเนี่ยดูจะไม่สาธุเต็มหมด ไอ้เนี่ยว่ามีโรคโกรธเนี่ยเด็กก็ลูกนี่ส่งชอบดิจีนอยู่เลยจ้ะแล้วลูกดิฮะอุกกาเกเรมีเล็ดแท้อาการจ้ะเจมนะอัมมะเดกาเชมญีนวาฤโกตัสสะจ้วยฤโกตัสสะอธิกนวาฤบ่เนาะงั้นสรุปจริงบงจีเมบาญาสรุปแล้วไอ้เจมนะอัมมะเดกูน่ะอู้ส่งไปแล้วอินเดียตะไนงาลูกอะนวาฤโกจ้วยฤโกนี่ใบเนี่ยตันเนี่ยฉิตัดดาไอ้ตัดผู้อู้ส่งเนี่ยเจมนะอัมมะเดกาปุญนาฤา โกเวอนิยองนี่เลยพูดไปแล้วจริงๆที่กองตัดที่เจมมาที่กองเลยเป็นคนที่เราจ้วยเรียนนวารีเราส่งตีกันนี่เจมมาอนิยองมีไปโดนตีอ่ะถ้าจะพูดจริงๆอนิยองมั่งนะจ้วยนวารีลูเรียนรู้ว่าเจสเซ่แกเราโอ้เออคู่แกคู่พงศ์คู่จ้ากันเลยเด้บูดเลยไม่โยนเลยความโยนเลยเฮ้ยอะไรมันไม่ยากเดี๋ยวบูดเลยเนี่ยบูว่านั่นเลยสิแล้วมันดูเนาะไอ้ที่เราบอกบูดเลยมาไม่รู้ อากูตะพันอยู่เนาะที่เราเหมือนโอ้โมน่าเวียนว่าเลยแต่ตะพันอยู่เอ็นเดลงส่วนเลยไม่ยิบยิบปีจ้าย่าเช้าการของเราดูมาดีเลยแต่ก็มาเดี๋ยวเราจะโจ้จ้องในที่มาดีเราไม่ได้เช้าลงมาเบียดสีก่อนโหเดียวเอียนเราเราของกงเปลี่ยวเปล่าของเปลี่ยวได้เช้าเลยโหเดียวเราเปลี่ยวหัวเจ้าเราปุ่นยี่กุญยี่ปีเกเรย่าในหาเลยเด็กก็ อะไรเต็มเป็นปีเดียวนั่นเองปุ่นยี่ปีเลยไอ้ที่เขาดูวันนั้นเดี๋ยวดูตรงที่เราปุ่นยี่นั่นเองส่วนตรงนี้ที่เราไม่ดูบุหรี่ตู้ดูบุหรี่เราก็ปุ่นยี่ส่วนยิวบักขันนะปุ่นยี่ส่วนบาร์เลยตรงนั้นจะยิวเลยป่ะเนาะปุ่นนั้นขันนะไม่ใช่ยิวไม่ปุ่นยี่ปุ่นยี่โอ้ดูว่าดีเลยก็รู้ว่าส่งยี่ปีได้รู้ว่าอย่างปุ่นยี่ลูกค้าจะยังไม่รู้เอ้ยแล้วลูกค้ารู้ใช่ไหมเลยเว้ย โลกอะด้วยตาตาหน้าด้วยเจสุมยังบ่ได้มาพลูหลุดเลยเจสุมยังไม่รู้เจสุมยามาแต่แกรู้ไอ้เนาะเจ้าจะไม่รู้ไอ้คนดูว่าแต่ได้ของเจ้าได้ปกติงาต้องสิบ่เขาทับกันปีแกมาได้เยอะแยะจีน่าปีนั้นคุณจีน่าอะไรมูนอะไรเนี่ยเนี่ยบ้องเยอะต่อใจเด็กข้ามาพี่กูเด็กยังตึ๊บเป็นอกงเลยเลี้ยงชู้ตัวเลยคุณจีน่านาเกวันตัวอะไรอยากได้มาเลี้ยงดีได้เนี่ยชิมได้อยู่ละคนดูว่ากูยี่เกียร์เลยคนยี่กูจีน่ามันได้ เป็นวิญญาณเนี่ยสิบอกตีเลยจ้าร่าเด็กเอ๋อไอ้ดีนาเกลือหามอยู่ด้วยยังน้องยังมาบีมวยมูมุสลิมนั่งงานในมาเวน่ะเป็นนั่งงานเป็นกลาดิสินนั่งงานสุดจ้าวเลยมาแต่มุสลิมเนี่ยดีครูว่าน้องอะไรกูเสียชีวิตมาได้จ้าวไอ้เอลูกได้แล้วกูตัวนั่งงานนี่ได้เวน่ะนี่ได้เบียดได้เนี่ยจีเบียดดูอู้ไอ้ดี
โมเนฮะกูหอกเมียมาบีก็เว้นลาบีอ่ะบอกยังจีเนาะฮะดีดอดีเจสีดวาลุอ่ะเด็กเป็นเด็กโคลุได้เล็บบาวาเลยอะไรก็ไปเฮียจ้ะอาเจ้าอาเบียนจ้ะอิสระจ้าวเลยสีดีป้าจ้าวสีดวงอิสระอัดด้วยเนี่ยจ้าวสีเมียมาเดียจ้าวอะไรก็จ้าวบุญเมียมาดีมาเมียมาดีฮะมุสลิมสีเป่า ตีบีดาอารมณ์เนี่ยอารมณ์ตัวเบี้ยวนี่ด่านเนาะมุสลิมเนี่ยเล็ดวิจิณกูน่าจะมองหัวกูมุสลิมเนี่ยก็ต้องไปดีกว่าเนี่ยถ้ากูน่าเนี่ยว่าเราคู่แต่ตลอดลู่จีเลยยินดีจวนวารีใครเลยด่ากูเหนื่อยเชียร์สาบีดอกกูได้จีดีมาใครมูลาเนี่ยพักกูเล็ดว่าแต่สาวสนั่นยิ่งเราเยอะเสียแต่เรื่องมาซาดึงแต่เด็กกูเลยไม่ยอมดึงกูยังมาบุเบตีดังเรื่องตุลุท่าเด่นเลยวิ่งไปเด่นเลยครูรอ แต่สายยังสายมันสายนี่แต่เดี๋ยวดูยาวเนี่ยเราดูดูมีมาเรียมุสลิมเนี่ยดูดูเพี้ยนว่ะแล้วมุสลิมเนี่ยดูโลมุสลิมนั่งกันวันนี้จะบูดานี่วันนั้นเราดีเดียวโซ่ไหมมันเปลี่ยนบ้างเนาะเปลี่ยนยาเราโกวันนี้เลยก็เนี่ยดีนัวดีจุดมันตั้งบ้านเนี่ยเราตุลุกตะลุเลโกเลชานามันตัวบ่าวมุสลิมเนี่ยเดินตรงไปเนี่ยอะไรอารมณ์กูว่ากูเปลี่ยนยาอารมณ์เปลี่ยนมายามาดูเดียวเปลี่ยนมายาหู คำนั้นเป็นอะไรจังสบายโอ้ไม่นั่นเป็นเนี่ยก็ตุ้มยาอุตส่าห์มาคู่เนี่ยนั่นเป็นเนี่ยก็บาดเลยเอ็มมาเดียดตัวนี้เนี่ยบ้ามามีอยู่เนี่ยดีละมาเดียดตัวนี้เนี่ยบ้ามามีอยู่เนี่ยสบายยาวเนี่ยก็เบยยาวเนี่ยก็เดินทางคู่ว่ายาวเนี่ยข้ามมาอะไรโอ้จะบินเนี่ยบินได้ยาวเราถ้าเราพอเนาะเดินทางเช่นบินเราทำให้ดูบูดามอล ถ้าเราโคราบเอาได้หมดแล้วอารมณ์เราบอกโคจิเม่กูว่าเพียงว่าเด็กขาดจะรอจะเรียนมาก็สาวเดินเอาจีรุธาราบุจะมีเราโบว์เองถ้าเราโคราบไปอารมณ์มาเรียนตอนนี้เนี่ยบ้ามามีอยู่เนี่ยอยู่ยังมาเป็นเลยเด็กพี่อะบ้ามาเซนเย่เลยแล้วเราสีว่าจะยังมาพี่ทงมูเซนเนี่ยบุกุนเดือดดีท้าวแต่ข้าไอ้ที่บุกุตุ้มยาอุตส่าห์โคเรบุกุสีว่าอุตส่าห์นิ่งเงียบจะทงไหลเลยมีเราโลกโกงเอา เนี่ยมาบีมีขนาดมาลองมูละทีนี้อาจารย์เนี่ยมาบาร์เลยกูนั่นท้อชินนั่นท้องกูมาส่วนเนี่ยมาบีมามีลองเนี่ยเจียงบองจะท่องเตียจีมองเปล่าหรอกกูมีโปรชิดมั้ยสุดท้ายก็รอมันตั้งมาชินเนี่ยชาท้อตัวอุตส่าห์ซื้อมาเนี่ยอะไรนี่แต่กูมีลองมาไม่มาลองยิ้มยิ้มตัวยิ้มยิ้มยิ้มตัวกูตัวแต่กูไม่กูยิ้มไม่ได้ แต่คนบางคนยังไม่อ่านได้ไม่งามได้ตาสูดมีสูดเชื่อสิ่งที่คนมาเลยแต่เราก็ยังดูยังงาบาลูกคนยังดูยังงาบาโก้สารีมาเชื่อสิ่งที่ยังเชื่อตัวเราอุตส่าห์มาเรียนตอนนี้ไม่ยุ่งเลยบ่ไหนบ้านตรงนั้นตัวเมียตามเมียมาเปลี่ยนมาอย่างไหนบ้านตรงนั้นบ้านเลยเปลี่ยนมาอย่างบ้านเปลี่ยนพี่อาบ่าลุงมูมีอะไรยังดูเรื่องว่าเลยชิดเดียวเนี่ยโอ้ย ไม่มาบอกว่าชีวิตยาวเด็ดแต่การเดียนพ่อเองก็มาเองก็นักกูรู้มาบาดเดียวว่ายาวเด็ดแต่การเดียนพ่อเองก็มาเองก็นักกูบุยบาดเดียวว่าเลยยาวเด็ดบาดเลยที่เจ้าเสียก่อนไปดูแรงตายมาแต่ขาบีเกเรตโตเลยเนี่ยก็บ่กูเด็ดดูเรื่องกว่าจีเลจาระไม่เกลี้ยก็ยาวจ้าลีพี่ดวาลูบ้าบาดเจ็บ อ๋อเจ้ามังกรมุลาอ๋อยังคงต้องอยู่ลงมาจีเจ้าให้ดองมาจีประตูดองมาจีเจ้าให้กุดมาจีแล้วทุเรศอ่างหัวลุพงศ์ดูตัวมันชีวะมันชีวะเนี่ยดีลงพ่อพยายามหอบอยู่ได้สิแล้วเดี๋ยวลุไม่เกลียดยาวจ้าลิบสิลุยามาเลยมันชีวูแต่ส่วนนี้ตัวอ่ะบุลุน่าจังไอ้กองมาเลยก็มาเดินสันดาอากุดลุเราดูเลยเจ็ดเจ็ดได้ยาวนานเลย ลูกสาวจีเรกเกอากูตุลุเรบกัวไปเลือกแกมี่บีโร่ไม่มาอยากจะพิจารณาไม่รู้ดังมั้งล่ะถ้าสิ่งนั้นลุยยาร์อะไรเดี๋ยวตุลุเรบกัวไปเลือกแกมี่บีโร่ไม่มาอยากจะพิจารณาไม่รู้ดังมั้งล่ะถ้าสิ่งนั้นลุยยาร์อะไรเดี๋ยวตุลุเรบกัวไปเลือกแกมี่บีโร่ไม่มาอยากจะพิจารณาไม่รู้ดังมั้งล่ะถ้าสิ่งนั้นลุยยาร์อะไรเดี๋ยวตุลุเรบกัวไปเลือกแกมี่บีโร่ไม่มาอยากจะพิจารณาไม่รู้ดังมั้งล่ะถ้าสิ่งนั้นลุยยาร์อะไรเด
ตัวหามุ้ยเกเรก้าเองก็นั่งอยู่ลงบ่าได้ไหมลูกไม่มาเองก็ทิ้งเสียเลยเจ้าจ้าเองก็มาทิ้งเสียเทเรมาบ่าตู้เย็นเสียเด็กก็อันนั้นเสียที่ไม่มาเสียเด็กยินเห็นอ่ะไม่มาปูนั่นไม่เช่นนั้นเอออาบุตรชินีเบียดูอันนั้นเสียเลยเบียดเจ้าสิบยาวว่ะเด็กเจ้าสิบยาววะยาวเลยตัวอยู่อ่างเอาใจตู้ยินอะไรบ้างไม่ใช่หรอกเจ้าจ้ายินอะไรไม่ใช่ตัวเจ้าอะไรไปถั่วลาเด้อ เด็กก็ยาวใจใจใจยาวยาวด้วยเนี่ยพี่ตัวเราบ่เนาะไอ้ไอ้เช่นมาตู้เย่ไม่มาเองก็ยาวใจเองก็อดีตที่ถั่วละตาดาวไปเด็กก็ยาวใจมาเสียมันพี่เบาแต่เราคู่บดอบีลูกพอเลยยังฮัลโหลไม่เอาไอ้ลูกบาลูกพี่อะไรจะตู้มีอันดามีอันพี่มาเกลือบาลูกเพื่อนตาเบตู้มีอันไม่อะไรมาพี่มาเอาตู้มีอันดามีเบียวกันเลยมาอยู่กันเนี่ยมันเสียสิ่งเนาะนักกูลงเสียบ่เนาะ ดีแล้วเราดูการกระโดดมาบ่มาดีนะตั้งบ่ดีท่าเป็นลาดนาโรนี่เนี่ยเท่าไงอย่างอาเซลีกุนี่ก็จะตระกูลท่องตรงอย่างคนเส้นเนี่ยปุ่นนี่ในยงลาจังไงเขาเดนี่เนี่ยเท่าเดชเมลาสักคนเนี่ยจะเนี่ยนานี จะกันได้ยังมีอยู่ในองค์เนบุสัมยาจีวะที่เรื่องมันก็ลาเอาจังได้ด้วยสิจะมาบันไดจะมาด่านะปัตติสัพเพเนปัตติเตียบุยทำเป็นไงยังจินดวงไงเนี่ยไปเลยจะมาทำเป็นเวียนมาตัวเบียดเนี่ยว่าเขาจะเป็นมาก็เนี่ยด่าสิสองจะได้เอาอะไรไอเดียเลยว่าเขาจะน่าจะอย่างเอา แกมองมีมานามีมาเดียบัจฉิมเยสวาพยานะนางาบาสิคูจาโซไลโซจาโพระกุณังเตกิสังอะหังดามิวาเพียโพระกุณโกยิโยนิมยานุเลโสโม ชีโกวายพยาแกมากุณาแต่กิสังอะหังดามิวาพยาแกมากุณโกยิโยนิมยานุเลโสโม ชีโกวายพยาตังกาโกนาเตวิสังอะหังดามิวาพยาตังกาโกโกยิโยนิมยานุเลโสโมชีโกวายพยา มาดามิดูกุณาเด็กิสังอะหังดามิวาเพียมีวาโกโกยิโยนิมยานุเลโสโมชีโกวายพยาอาสริยากุณา เด็กิสังอะหังดามิวาเพียเสียโกโกยิโยนิมยานุเลโสโม
อนันตังอภิญญังอุชะอนันตังอภาโกชิโกปิยะนอเตยอกุกุเตยนะกุกุอาลุโนเยเอเมยจิลินเนมิตรายิจันติโกตัตตะโลกายิยะปะคัมเปจายะอ๋อมิตรบวชะกรรมสิบันเลบวามะเนาะ ပါကျွန်တော်ဆိုတော့ပြည်သားများမြစ်တာဘွားတဲ့အခါမှာမြစ်တာဘောင်းကောင်းကျိုးဟာ၁၇မျိုးရှိတာဟုတ်ဗန္ဓမျိုးတဲ့ဆယ်မျိုးပါဗျာအဲ့ကြောင့်ဟောမှာပဲเนาะမြစ်တာရှိဆောင်ရင်ဗါတဲ့တော့ဉာဏ်နဲ့ဟောမယ်အောင်နာမပြည်တဲ့လူလောကီကိစ္စတွေမကောက်ဘူးမဉဏ်ပုံဉဏ်ကိစ္စပါအောင်နာသိလားမှန်ပါဗျာဘုရားအဲလက်ထက်ပြီးတဲ့နောက်ပေါ်လေးဟိုးသတင်းလံကနိုင်ငံမှာအိန္ဒိယနိုင်ငံသားဝိပါက
ဘဝတယ်ဆိုတာကတော့သာကိလေသာအတန်နေတာဟောမေတ္တာဘဝတာကဘာကိလေသာတတ်ဟဲ့တော့သူလည်းပဲဟိုထဲ့လို့ရှင်ဝိပဿနာရှင်နေတာအနည်းငယ်တော့ဝင်သွားတာပေါ့နော်သတ္တပိသမေတ္တာဘဝတယ်ဆိုတာဒါအာတောတာမေတ္တာဇောတောတာမလာတော့ဘူးဒါကြောင့်တက္ကရာကံကနေအနာကံတက်မယ်ဆိုရင်မေတ္တာနဲ့ကရုဏာပါဝိပဿနာနဲ့သူရောပွားတာနှစ်ခုပွားရတယ် ไอ้วุฒากัมมติโยตูยောက်တဲ့နေရာသူကတော်တော်တော်မှာတော်ပါပဲဆိုတယ်ယန္တာဖြစ်ပြီတဲ့နောက်အဲ့ဒါသူတော်ပါပြီလို့နောက်တော်တော်ပြောင်းတော့မယ်ဆိုရင်လေအဲ့ဒါနေသမီးတယောက်ကလာငိုနေတာဟဲ့တင်ပဇူတို့တပည့်တော်ဒီတဲ့ပင်စောင်းတဲ့နေသမီးပါဘာလို့လာငိုတာတော့အရှင်ဘုရားပြောင်းတော့မှာမလို့ဟာငါနေတဲ့နဲ့တရုနဲ့တွေနဲ့ပါတယ်လို့ဆိုင်နာပေါ့ဗျာတဲ့အရှင်ဘုရားမရှိခင်ကဒီတော်မှာရှိတဲ့နေတွ
ဒီလိုပဲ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 
ตัวเราเป็นคนอยู่คู่ด้วยไปตีละถ้าจวนเราบอกว่าเล็ดด้วยมีดาจูดีสิ่งเหล่านั้นตัดที่ยากเลยปะเนาะไอเดียเชิงอุตวะจีมีดาทำไมจีนอยู่แบบนี้เนี่ยเดี๋ยวเราพูดอยู่คู่ด้วยไปตีละถ้าจวนเราบอกว่าเล็ดด้วยมีดาจูดีสิ่งเหล่านั้นตัดที่ยากเช่นนั้นวะคนเงี้ยตัวถ้าไอเช่นน่ะ เกเรมอลิตยาวได้เอียลูกเชียงเกเรติยาวได้เอียกเกเรนส่วนเจนยาวตัวมาเราเล่นจ้ะปัญหาเล่นจ้ะเด็กเกี่ยวกับยูระได้ละอ๋อเอเจนเนี่ยพูดงี้ตัวเดียวกูจะยูระลาจีเปล่าเอ็มมันได้เปล่าเลยเนี่ยยูมีแต่บอดเชียงแต่เด็กเกี่ยวกับว่าอะไรเว้ยเชียงดาจวนเอียเรียลูกยูระเปล่าเอียเลยมีแต่เด็กกูเท้าเปล่าเนาะเชียงดาจวนดูอะไรจีเลนลูกเด็กชูกเอียนุ่มยันไหนบ่มเอียลูกบ่เนาะ อะไรมีแต่มาว่าลูกโน่ละเรียกจะดีมีสิ่งอื่นมาละแต่จำมีแต่ท่าจันเนาะกองส่วนเอเมมีแต่บอดเด็กปกติเอเมกองเป็นไม่ได้ชิลีลูนันลูมันน้ำยาก็ชิคเกนเนนน้ำมันน้ำยาก็ชิคเกนเนปียาจีสูดายุกโรยงาเทงเงาตุลูเตียงกูเนมาลูเตียมีนาว่าละตันนักาลูไอตันนักาเบียนชิยูเดฮาบูระมุบูปียาจีเสหามีแต่ว่าปียาจีเสหา สุราไม่ดีอู้ลุยในจ้าลุไม่ได้เลยการดูมาลุนบัวได้บ่เนาะมโนกันสิเทกาเลยไม่ได้บัวบ่วันสิกันนู่นเนี่ยเลยไม่ได้บัวสุราตูมีอาศัยเช่นดามะจักรยุยบัวระอะไรไม่ได้กูได้ดมีกูได้บีอภิชิตออกมามันเอาบัวระไม่ได้เกี่ยมอะไรลูกคนไม่ได้เนี่ยบัวเปล่าลุยอะไรเลยอะไรไม่ได้วันสิกันตู ถ้าอี้จีเดนนอตตาดว่าดิเช่นนาจ้าบาสิตุปะสักกาสุบีโดตาดมีจางงองงานเสสุมยิดาดูเขาดมอละยิดาเสกามีเดมยิดาบุญโยเลยยิดากายกันกายกันเลมยิดาบัวเลยไอ้สัสวะน้องนี่จะเปลี่ยนเปียบบอกสัสวะลากันจ้ะน้องจะนายเล่าใจดีดูบีบาร์เลยสัสวะนายโยกาเดรีพงศ์ตัวลูเดจะมาบ่าวละไอ้จีง่ายเดียวชีเดรูปจิตหายจะได้บุญมาอายะถ้าวางกองมันไม่ดีบูพงศ์ทับกันบีทาเด
อะไรกูส่วนไอ้ที่นายโยกาได้ยัวเสด็จเจ้าหน้าที่เอาเงินเดียบาตาโกนุยังงาต้องสู้ชาบีเลยตุ้งตุ้งเสร็จแล้วก็พูดอย่างนี้ละลงงานเสร็จเดียวอัฐาบีเลยตุ้งเดียวเนี่ยจะคุยเราเป็นมาอยู่สู้บ่ไอ้ตัวเนี่ยตุ้งท้าวบังบุบบ่แล้วไอ้นายโยกาได้ตาตมีเลยเจ้าก็ตุ้งเสด็จยังไอ้ยังบ่งเว้ยเนี่ยบ่อยอะไรที่ท้าวบังไหมอารมณ์งาจะสิ่งสู้บ่เนาะแกยุบยุบจะจินากาเกะดียอกาได้เลยกู แจ้งมาจ้าบาซีเชียงนาจ้าบาซีลุงยี่ดาบุเนี่ยตุลุเชียงนามาไม่ละอะคู่เดียวตัวลู่เดียร์อะไรกันยี่ดาก่อนยี่ดาอะลู่โตมาลุงว่าเลยเนาะอะโรอะลู่บุบุนั่นมันลู่มันนั่นแม่กาชิเกนเนี่ยนั่นมันนั่นแม่กาชิเกนเนี่ยส่งเลยนั่นมีอะไรนั่นเด็กกับบุบุเบียวยาวเบียวมีอ่างส่งเจ้าเดียวอ่างเสียงบังมือละเที่ยงเอาบุฟังเลยนั่นเด็กก็ส่งเจ้าเดียวไอ้มาดาวน์นั่นเสียรู้ยังบุเทียนชา เชารวยอยู่ในจีนฮู้นาคาตรงนั้นชินตรงนั้นจะพาเรื่องนี้ละเชารวยยังในเรื่องชินในนาคาเรื่องมาเส้นนี้ลูกเดียร์เรื่องการสิเดมวยมิวลูกเดียร์เรื่องการสิเดวุ้งก็ลูกจ้าซาลูกเดียร์เรื่องการสิเดเชารวยมาดูอันนี้เรื่องกูจงกูไม่จงเลยที่เราอย่างว่าเรื่องการว่าไม่ได้ตรงนั้นเชารวยเบียร์เนี่ยกันชินในนาคาเรื่องมาอันนี้ยาวไปดูเดียร์จะเจียเชียเบียร์ก็ยี่เบียร์นี่ตัวละ ปาลูอันเดียวกินเยอะเลยพี่อาเดี๋ยวเชารวยกับพี่เดียวมีดาวว่าลูพาบัวเราอันนั่นเดียวว่าสาวจุดนั้นมีดาวดูเลยพาเด็กคนน้องไอ้เจ้านั่นเด็กๆสาวเชียวเชียงเลยมีดาวว่าจ้ะน้องมีสีดาดูเชียงเชียกูมาบีดาดูมีดาวว่าเด็กกูมีหลังลูกมาดีบุเรอาศัยจุ้ยลูกมาดีบุเรแล้วในดาวดีแต่ในดีบ้านในดาวดาวมาดีบุ คือมันตาเด็กกันเนี่ยเปลี่ยนเนาะมีแต่ส่วนสาวเรียนเด็กเชี่ยวพะบ่ดาวอะไรมันอะไรมีแต่ส่วนมันชิลุชินเลยบัวเนี่ยยังโตด้วยมีแม่ด้วยเนี่ยแต่มาพะมีแต่ตัวเรียนป้าบ่เลยมีสีดาดูเชียงเชียกูมาเล่นสวาสีดีเด็กนั้นมันชิคุมยาวกะมีดาวว่าเด็กปู่กูดีตมารียาบิดอดีจีเด็กมีแต่เด็กบ่เนาะชวนจีมีน้ามีน้าเจดีชีวาเด็กยกิโดพะเราอยู่สุสุมีดาวว่าลุชินมีน้าเจดีกูชีดา พอเราโยกแล้วเราไปดันโดนอะไรจีดจีนตัวจีบลูนั่นมาดูละเขาเดบลูเนี่ยมีบูละมันมีบูโลชินเสียสุดได้ใช่ไหมมันจีเลยอะไรบลูเว้ยที่ละบลูนั่นเด็กเกิดดูว่าเลยเนาะเด็กอ่ะมาดูเด็กเด็กเข้ามาไปดันดูมาดูมาว่าเด็กที่เดียร์เดลล่าเลยเยอะมากสักคนมีอายุว่ารอไอ้เนี่ยดาราเดลูโมตุมาโอ้โหนู่นเด็กกี่ลีตาชีดูบัวมาบูมาสวยเลยบัวเบี้ยวมาบัวเด็กพี่มาสวยเยอะมากบีมาพี่ อะไรมีได้ยังกังจูบ่เนาะอาจารย์คุณมีได้บ่จังนะซื้อบ้านแล้วบ้านไรสูบ่ไม่มีขนาดกว่าเนี่ยสามวันเนาะปีนี้ลูน่าเบี้ยมาแต่ดัวอะไรเราสูดเข้ามาลูลูสูยลูอาลูตีเลยนั่นลูสูยนั่นอาลูตีเลยเบี้ยมาลูสูยเบี้ยมาอาลูกูตีเลยแต่ดัวลูสูยไงเลยได้สามปีได้ดูไปเกะไอ้เบี้ยบุญน่าอาลูตีเลยบ้านเราก็ เบียนจ้องจ้าเสียงกินอยู่ตาจิ้งจุดอาเจเจียนเบียนกินจ้าบาซีจ้องจ้ากินจ้าบาซีเสียงกินจ้าบาดีดีลูกจิตวาระบ่เนาะเอาโกเซนเนี่ยเบียนเชียงตาจ้าบาซีอาสงว่ากางจูลุยอาเซนดาบีวาจ้าบาซีเอลูกบ่ไปเอ็มมี่ขนาดบ่เนี่ยทราบอยู่ปู่ตาเมย์ดีวาดีมิวเนี่ยดีใจดีเมียมาบีเด็กก็มาลุงเสียจาวละแต่เด็กต้องอาสงตามา เสียจาวละอันนั้นได้มาส่งได้เลยไหมเสียจาวละอันนั้นได้สุดาคุณรู้เรื่องจริงจะมีบุคคลบาลีมีอาสวะป้องตาเสียจาวละไอเสียจาวละเรียกบาลีจิโรเมียจิโรเมียเราเสียจาวละอันนั้นได้หรือข้อไอเราพิจารณาดูที่มีได้ทั้งหมดเด็กก็กังจูยาดาบะมีมีเดียมากันได้ทั้งหมดเดียวเชียงนาจีดาบะเดี๋ยวดูดูกบอยู่ว่าเองบุญดูโอ้เจ้าเสกาวิมุชารุสกับเจ้าบุญเดมละ ไปอ่ะเบี้ยวลูดีละชาลูกูเรียนโยรามบุกไอ้เวบูเจ้าหนีมาหนีเลยโยรุตะการที่กูชี้เลยหูหูมาเนี่ยเจ้าหนูเจ้าเนี่ยบอกตัวเจ้าอุมาเลยไม่ชิวเจนเลยจวนนัวเมียจวนน้ำมาสวามาซาตัวเจ้าอุดมบอกไอ้เดียไม่ดีละเวบูชาลูกูเดบิลงมาเย็นน่ะเราจินโยร์ไอ้เวบูเจ้าเป็นเนี่ยอุมาจีอ่ะไม่จินโยร์เลยตัวนั้นหนีเนาะตัวเสียมาทุ่งสังหุ่นเทน่าบอกเนาะช่วงเรามาลองว่าเจ้าเรามาตัว
Để đó ai cũng mong gì vậy? Nó đã còn một khuy. Tụi xe nào, bố lúc mà mẹ giàu, nó đã còn đó là gì này này bố. Tụi đàn đi này chẳng để trả được bố nó. Nó dùng là tụi xe khuy này khá là ai nó đã còn lý. Một bí quả là khuy lý lộn này đảo. Nó dùng với vụ tốt là chồng này của giáo đoàn đó. Nó dành ra rào. Ở lúc khuy đó là gì đã khuy đến nó đã còn. Với vụ tốt chồng này, tốt chồng của quái đoàn quên đó là này. Đó là sẽ đi biểu đoán thì nó nó để lý sản của. Lúc mà khuy ra dạ đoán thì cũng không nhận ra. Bởi lúc biết đoán là bởi lúc mà làm phim này bởi lúc dạ đoán bà lý. Không có điều. Thì đó lý. Để con mà tôi đối chứng khuy lưu trả được tôi đều có. Để con xa này dạ bế đi. Bởi lúc mà làm phim này bởi này. Nó con luôn để bị đọc. Để ngủ biến đoán thì. Đó là xa đôi nế tính quá để mít đàn đại trọng chí nam biết đoán. Đó là khi đi lại lý sản đoán mà mít đoán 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 đoán. อะหังมิตรดาเยสวนหีบาสวนหีดูดูเยหานาผิดเลยมิตรดาบ่ยินดีจูไม่เอาดามิตรดาเนี่ยเป็นแต่เยหานาเนี่ยไม่ทันมิตรดาบ่มาบ่ดีจูอย่างแต่ไอ้ที่เชิงอารมณ์อ่ะไอ้ติยุเนี่ยเจ็บบ้านนี่สิบเจ็ดดาวโอ้จูติยุดากาวูดามออดากาเจ็บบ้านนี่พี่เลยจ้าดาที่มาโยดีเลยมีอายอารมณ์ตีบีบ่เนาะเนี่ยเป็นเด็ดดาวล้วนมีสิโดเลยตัวเดียวกี่ดู แต่เวลาบีบวันดีเด้เจ็บบ้างเบิกเอาเดียวมาไม่ดีไอ้ดีเจ็ดดาเดียวเดียวมาไม่ถิ่นเนี่ยดาเยสวนีบาสวนีเนี่ยดาเสียสองเจ็ดเนี่ยไม่เอาไปเราโยกิดูแต่จะเนี่ยดาบ้าวิโสโกเดมกับบ้าวเจียมมาไม่เช่นเอาละไอ้บ้าวเจียมกูเช่นดาเจียมเนี่ยเป็นบ้าหาเลยกองจูดีลูจีนเนี่ยมันบ้าวเนาะมันลูจีนเลยกองจูอายาดาบ้า แกไล่สู้จ้ะเดี๋ยวพี่จะดูอีโยนันนับญาติปีนจงจะสิ่งเย็นกินวีโอเซนเนียจะฉันได้จะวาซีกองจูลุยาสันดาบีวาจะวาซี Ông nè bố yu a duyên này xí chá gô ngô Lũ nè bia má tà đô á lô Vì án chóng chá sinh yê kinh yê Ô xí nè bia chán tà chá vá xí Kaung yu luya sanda bhiwa javazi Nyam yu ne dvina shijya gungo Luna bhyama tadwa alo Bhiyan jongja sinye ginyve Ose ne bhyā chanda javasi Kaunju luya sanda bhiwa javasi Zagai daindwe nai shijya gundo Luna bhyama tadwa alo Vyayanjongja-sinye-ginyve Ose-nebhya-chanda-javasi Aung-yo-luya-sanda-bhi-va-javasi Yama-bhi-dvina-shijya-gunda Luna Vyama Tadwa Alo Vyayan Jongja Sinye Ginyve Ose Nebhya Chanda Javasi Kaungyo Luya Sanda Vyiva Javasi Dhaka-vā-lūna-śi-jā-gūndo Lūna-vyamā-tad-vā-lū
Viyan jang jasin ye gin yue. Ose inabhya chanda javasi. Kaunyo luya sanda viva javasi. Sajyavala tadadavna shijya gundo. Luna bhyama tadava alo. Viyan jang jasin ye gin yue. Ose inabhya chanda javasi. Kaunyo luya sanda viva javasi. Sajyavala nandana shijya gundo. Luna bhyama tadava alo. Viyan jang jasin ye gin yue. Ose inabhya chanda javasi. Kaunyo luya sanda viva javasi. เกมิตรบัวบีบีเจนะตาทันพี่တော့มิตรศีลสงบี้တော့เจนะอ่องเนี่ยจ้องอยู่ในหน้าท้องว่าเยตัญญาเยมิตรศีลสงเนี่ยปู่กูว่าสีกัวเยนางงานเยบาตาเยอกုံลงอ่องมีเนี่ยหุล่ะครับแล้วฤดีเลยเปียวมีนอกสงเมตตาโตตะโลกะลงมาอัลลาจินเปลี่ยนยินดอมมาเมตตาถ้าได้ปู่กูก็เจนะปู่กูอัลลามาเลยနိုင်ตะเด้ อุปริปันนาตบาลีတော်สุลกัมมาวิมังกาตုံးมาบุทธังก็ฮ้อเด้เมธากะตุบะลุเลยตุเมธะเมกวนว่าดาเนี่ยอัลลาใจ้เดอะอยู่ตุเมธะเสวนษาเสียตัวเมธะเมษวาพะยาเดโลกะมาลุญญ์ตุบี้တော့ตะชุบปุคควะยุบโซเดตะชุบปุคควะยุบละเดเอ้อดาบ้าจองเลยพะยาเมติเต็มมุล่ะเมติเต็มมุล่ะเอออยู่ตุเมธะตานะโพเจลาตุณ่าตองจาพะยากะผีไล่บาดี ดอนตาจีเดปู่กูอายุโซดีหอดอนตาจีเดปู่กูยุโซบาเนี่ยเมตตาถ้าพี่တော့เมตตาบัวเดปู่กูยุบละดีเราจะกำมาดิแลยุบละจริงสึกโกตาปินไล่ซ้ํามาลูกบาเปียเมตตาเกะๆเมม้ามาดิอัลลาใจตาเมอั้นอ้อเสียกองเนี่ยตีล่ะเมียกงมวยตองมีหลองผ่านเลยชีเกกก็တော့บีเซมมาเมียกงมวยเสร็จแล้วไม่ชีอูเลยชีเกกก็อะลูเมียกงมวยซ้อจริงลูกชิงอะราโห มิจิสันเล่บ่แต่ถ้ามิจิสันเล่แชร์ဆိုပြီးတော့ချက်လိုက်မီးလောင်ပြီးတော့မิจิสันတော်လာနေမှာဖူးဆုံးညိနေပြီးတော့မှာဒါအဲ့ဒီအနက်ကလေးနဲ့ဒီမြေကုန်းဆိုးဆွဲရတာပေါ့နော်အနက်ရောင်လေးပေါ့တခါတော့တကမတယောက်ကအဲ့လိုဘွေးသွားကနေမှာတချမ်းအလှပြင်းတယ်မြေကုန်းမဆိုးဘူးကကျန်အောက်ကဟာခေါ်တယ်ဟဲ့ကောင်းမလာသွားကြစို့ဆိုမှသူ့ခင်ဗျာမြန်မြန်သွားကျင်တယ်အဲ့ဒါမိจิสันကိုแชร์ဆိုပြီးတော့ဒါမီ
Yang mungkin belakang tak jelas sulit. Di lah sih, wujud ada umat itu di lah jangan nyam, kawan tanah kaku lain di. Di lah sih mabah bau. Yang gonga, bayar tu. Yang gong legu dia, no. Punya ada yang jualan, di lah sih bukan punya jual lah. Tua dah dia nama apa, cima wujud apa. Nama apa, no. Cara dia di video dua, dia tua jang punya tada sahih lo. Kadai cara dia di video tanah kah lain aja suruh bayar de. ทีละเช่นดูแล้วมาอู้เลยเว้ยเลยนะเว้ยเขาแบบเว้ยเช่นเลยนู้นตัวไอ้คันนี้บ่เบียร์ยาตัวบุรุษมาไม่ตีกับบ่เลยไอ้ตาบ่เนาะที่วิโรชาโรยตระหนักว่าเราเจริญสุยเนี่ยนะตระหนักว่าอยู่ว่าตระหนักว่าดูมาเลยนะเว้ยเลยมีที่วิโรวันเลยเด้อเอ้อโอ้ชาเนี่ยนี่เด่นเดียตระหนักว่าเลยเด้อว่าชาเนี่ยตัวบุรุษสาหร่ายตีได้ตระหนักว่าข้าแต่เด็กยาตาลีบ่เบียร์ได้ใจตาเว้ยแต่เนี่ยเราชาโรยเด้อเราเมื่อวานเลยเมื่อวานเลยตระหนักว่าเ
เดอะอะไรโหวนบ่าวนั่นเลยอ่ะยีบงตะบงด้วยเลยยีลินเนี่ยด้วยดาบ่นยูแกจาไปแล้วเนี่ยเล้งเนี่ยดาบ่เล้งไปแล้วเสียดอกอ้างว่าเสียไปตะบี้ดอกตะนะคาเลยชาเนี่ยตู้สาดอกตะนะคาก็งานจี้งานจี้ဖြစ်พะยาดาเปี่ยงตัวเลยพะยาคัดตะตันพุทธะบลูบ่าเลยงาซ่าดาจาไปตะนะคาคัดตะตะดิกางานจี้งานจี้บ่มะดีอยู่พะยาอายะบายซาไอ้ตัวเลยโมลินมาเสียดอกเอ้เด้ตะบี้ดอกโด
เยลุบิโดเลยเลยโอ้คนน่ะป้องตัวจิโดเบ้ไอ้ดิอุดิปอกชะเดเตยดิขึ้นนี่เด้เตยเนี่ยตะกะเล่นมิเตยติล่ะอะเราไม่รู้ตรงนี้อลัจจะตาสั่นเต็มมาเด้อะเราพญานี่เด้อลัจใจฉินเราไปเตยดูยิเมตตาตาปွားจะบาบาลงมาดูบาลงเมตตาตาชี้ส่งกูออมเมลิงเนาะอะเรามีตาชี้ส่งลูกบาตาอีออมเมนาสะเปียวมีบะดุเลยสรเปียเตยดูยิเมตตาชี้ส่งจันเนออมเนเพียกะรอติมิริกะ มงคลเสียรอยเจ้าอุดมล่ะใช่ครับเห็นมั้ยครับมิตรตาได้ชี้มาแล้วเราที่จีมาได้เลยส่วนเสียรอยนี้ก็ตีปิฎกธรรมบวชญาติพี่น้องทุกปรมาทุกอย่างเอานางงามเนาะตางงามไหนก็จุรสาวเนาะตีปิฎกธรรมบรรณาการิกะพระฤาษีมีโสงเนี่ยนามแห่งจิตเนี่ยชื่อมาตุเนก็ตุแต่วาจิตเนี่ยพระองค์บอกว่ามนาโลผิดไปแล้วเสียรอยนี้เนี่ยมโหดิยุตะเรนนี่ชอบเปียวนี่เด้เจ้าเสียกองเลยเนาะ ไอ้ดอกเบ็ดเกยุกีมีเมงคลดีวิริยะสารุยิตาเมตตาตะเนะเดปุคคุสุตูว่าอานาเปนปุคคุเวฮล่ะเยฐานะดิบาริพ้นเสร็จปิ๊ดพันไอ้บุญพันลงไม่เอาหูล่ะไม่เอาครับอะเดเพิ่นมาเตียะสุดลงไม่เอาหูล่ะลงมาไม่รู้ตูรอกองนี่ก็มัดทาอนันอยู่ได้คําไหนบันยะแม้อนันอยู่นี้เนี่ยอนันอยู่ได้บานี้เนี่ยไอ้นี่เนี่ยอนันอยู่จักติล่ะไม่มาครับอะดานามาวรมาฮ้อเด้ อาโกรีนาสีนีโกดันโดธาตมะโกมิตรตาเนี่ยอนันอยู่อะไรห่อโดธาตมะโกมิตรตาเนี่ยอนันอยู่แล้วอะไรนิพพานยามอนันอยู่นี่ครับอาตารุณตารุณาสีนีอจิญยุตุโกอจิญก้องเนี่ยอนันอยู่หุล่ะครับตัวอจิญก็5บ่ยุบมาสู้ตั้วไปดาเบจ้ะครับกูก้องได้อ่ะสีนีกระเดรียันดานีนะตัวก็2မျိုးยิน ปีกันไปတော့อนันอยู่2မျိုးยินครับเว้ยติเสนาลีกวารีนันตัวก็เลญญายอัมมันเปียวไปတော့อนันอยู่ตัวก็เลญญายอัมมันเปียวครับตัวที่เปียตาอลุอกุนนี้มันยောက်เลยพยาไปได้นี่เว้ยไอ้တော့โพพุ่งนี้อ่ะด่าตีปิฎกะเสียรอบ่มะนาหลุดาเลยยกมาดาบ่ติกาจองชอบเปียวนี่ดาเลยไอ้တော့ตัวก็ไม่เปียวไอ้นี่เนี่ยอนันอยู่ไอ้เสียรอบชื่อตัวเลยกระโดวะจีเนี่ยเมงุดีปิฎกะเสียรอบนี้อ่ะ เวลาเราไปชี้แจงเสียรอพะยาตะบี้โดเสียรอเยตะบี้บิอันนันมาเลยพะยาตะบี้โดนางงานโดนางงานไหนก็อยู่ตอนต้องผิดตัวเลยเสียรอเดวางเลยบาเลยพะยาอภิชีเนมาเลยพะยาตะบี้โดอภิชีเลยอาชีก็รู้ชี้ยินอเวก็เนี่ยไม่เปล่าเว้ยเนี่ยตะบี้โดโกต้าตะบี้มาอนามาขอพี่รอซ้อมมาบาพะยาพี่โหไม่เป็ดละไหลเนาะน้องเนี่ยลงมาไม่เปล่าชาดอกอูน้องตู้ชี้แต่สาอุซาพะยาตั้วปู่ไปเด้เนาะโหโกติดองมาบ่เนาะโหไอ้เสียรอโกอูอยู่ดันนี่เนี่ย ဘုရားလေးတွားမေးပေးတယ်နောက်ဆုံးတော့လေအရင်နီးဆုံးအချစ်ခင်ဆုံးမိတ်ဆွေဖြစ်သွားတယ်အဲ့လိုမြစ်တာတကြီးမှလည်းဆရာတော်ဒါကြောင့်မြစ်တာတို့မြန်မာပြည်မှာတန်ဃာတော်6သိန်းညော်ရှိတယ်ဒီပိဋကအောင်တဲ့ဆရာတော်ကစန္ဒပါးပဲရှိသည်6သိန်းနဲ့ဒီပိဋကအောင်တာဘယ်နှပါးရှိအဲ့ဒီစန္ဒပါးထဲမှာဟောဒီမေခင်ဒီပိဋကဆရာတော်ကြီးဒီသားလင်မန္လေးနဲ့ရန်ကုန်သာသနာတက္ကသိုလ်ကြီးမှကိုအောင်မြင်စ
ดีบิดิกาสาธุยิกาบาชีสาวนะเนี่ยดาชีสาวลูกเจ้าเนี่ยเอาหน้าจีโนตูดาเบสวันนั้นนายจีดูยังล่ะบาจังเลยสูรอเมื่อวันดีบิดิกาสาธุยิกาบาชีสาวนะเนี่ยดาชีสาวลูกเจ้าเนี่ยเอาหน้าเขาทั้งหมดล่ะนั่นสูนิมาวิมาดีบิดิกาสาธุยิกาเลยตะคู่ไว้สิเดอะเมื่อวันเช้าที่ท้องนราบิยังกูนั่งมันเลยมาเจ้าเนี่ยดีบิดิกาสาธุบาไม่ที่ท้องเนี่ยมูฮูลาแต่จะมีดาชีสาวยังบาปิเลยแต่บาดายโลกาบ่เนาะ สีไว้โลกามาเลบีเดอร์มีดาชีสองเจ้าเนี่ยเอาหน้าไปป้ายังยังเอาไว้เบียดมีดาชีสองเจ้าเนี่ยเอาหน้าตาเด็กก็เบี้ยวมีตัวดีเวทีไปมาเลยไปแต่ชื่อดูบีเดอร์บุรีไปมีชื่อว่าน่าท้องจ้ากูตัวเลยอย่าเอาเลยเอาไม่เนี่ยดูบีนี่เบี้ยวไหมเนาะแต่อันที่เอาไม่ได้ดูบีเดอร์บุกว่าเสียดูลากรอบิชาลุดียาละเสียดูไม่เชื่อเพื่อนเนี่ยเอาไม่ได้บุกเรียนไม่ใช่มาบอกยังคงว่าไอ้เด็กมาอีกอย่างตุกันเนี่ย ตัวมีหัวดาวเกลินต้องยาบาบาร์ลากระโดดจาราบุญอยู่วิเดดิ้งนวากรรมะเชารอเดชเชารอจิตุจีโลเบียเดอะอะไรบลาวิวิสุตากีตันดูดีโมบิโตเดียวลากีตันเดทวีโดกะอะดูบีเดบุกบาร์เดตากีตันมาอะไรดีโดดูบีเลยเชารอดาเดียวงสุโดสุยาวดีโดดูกะอะไรเดนเนกุเดนกุเสดว่าคงสังวาเดรุ่นทองเดมันเอวอะดูเลยดูเลยคงสังเนตทำยาวนะจิวาราบุลี อะไรอยู่ด้วยพี่ซีอยู่บีดอดูบีดอดูบีเดนน้องอาดอพงทงแสงอาดอเดียวลีเจดูบี
ยาให้พี่อาเด็กอะไรที่พี่ดอยยังอารอสีวายุโกโลบานเนี่ยเสียเกล้าพี่ต้องมาทานเนาะบ้านเนี่ยเสียอะไรอะไรมามันเสียอะไรเดียวนามะเสียอะไรมีดาบินสีวายเฉยสาวกูพามาตีได้ยังไม่ตีอยู่ยาเสียอะไรกูโดนตีบาบีพี่อาเด็กกูโดนไม่เอาใช่เลยไม่เชื่อหนาลงงานเลยเด็กเดียวมาเอาเมียมูอับเชี่ยวไปโอ้โห เสาร์เสาร์ที่ผ่านเดียร์ได้นับไปดูคุณดูที่ดูเลยมีแต่เนื้อสีวันเช้าวีโลวันเนี่ยไม่เช้าหรอกเออดูที่ดูคุณมีงูเลยยาร์เลยคุณดูเลยยาร์เลยสีเลี้ยงเช้าหนาเลยลงงานเลยอันนี้เลยเสียงบ้ากันเอาเงินเลยที่ดูมีแต่เนื้อเช้าอยู่ว่าแบบเปล่าเลยที่ดูยังไงวะยี่สิบห้าวีดูงูวีดูกันเดียร์เลี้ยงเจ้าคุณดูที่ดูต้องเจ้าดูไปอยู่รอเลยพอเป็นเจ้าดูเปล่าอะไรมีแต่เนื้อเสียงเช้าหนาเลย โอ้งาชิมาลาป้าวนั่นเนี่ยสูงเกเรก้าทุกอย่างย่อมจะรู้ไปไอ้รอกงาเลี้ยงจะอยู่ไหมซะแต่จะกูรอกูอยากบูรณะแบบทำยามาจีนเท่าบ้านเนี่ยเกะตัวแต่จะชอบต้องจะไปอยู่อะไรเชียวมีอย่างกงเต็มอยู่ลงมาเดี๋ยวเราดูไปชีวาเลยพี่อาร์เลยประสบมาต้องจะดูมีชีวอะไรเดี๋ยวเราเลยเดี๋ยวเราเนี่ยอากูเรียนมาดีเลยเดี๋ยวบางใจนี่ไปตัวเราแหลมมาอีมาเดี๋ยวเราช่างจะได้เลยทำให้เสียรอดเลย ไอ้ดิเชงอาซาบิโดดบิโดจีอับบางคงนุบคงตู้จีเล่งหมดละตู้ก็บุอองมีละเสด็จมาเกะวิโดอับบางทรงบีซีเดียบยังยาวเนี่ยยังอะไรเลยแต่เท่าเนี่ยอับบางทรงเนี่ยเท่ายามายาวเนี่ยแต่เท่าเนี่ยลู่จีเนี่ยลิเท่าเว่คุณลองดูอับบางทรงบีซีลาวเดสูเรกะนัวบ้านชาลูเว่ไอ้ดองอาลู่เดเฮแต่เท่าเนี่ยยาเดียตัวเท่าเนี่ยไปยาวเลยเนี่ยยาวมีอยู่เลยเชียงกะงาตู้เท่ากันกูเสียดอกบิโดเย่ยี่เนื้อส่วนลิ อ่าวต้องพิสูจน์ดีถ้าจะมีชีวิตอย่างปงแท้หรืออ่าวต้องพิสูจน์ดีกงกงมีเวลาไรกงไรเนี่ยงูเล็บเสียงว่ากันดูเด็ดเช่นอะไรบ้างอะไรมีด่านเนี่ยสีว่าชาลูมาด้วยผ่านเนี่ยชาลูมีด่านชีสองสีว่ามาเลยมองมีมูลาลูกชิ้นสามเบ็ดอะไรตัวพยายามเรียนดีเลย แต่ค่ะนางงามมาเลยมีดาชีสองยันเจ้านายองดีตัวมีมาวกับว่ามาดีวตัวโตอุตังอดจัดดีประตูจัดดีตัวเป็นได้เจ้าผู้ดำมาอืมอุตังตัวจะยีดันลุทิเนอุมาเนาะตัวไออุตังสุรากะกับว่ากุลนบาดุยมุจจิลีอะไรนางงามเจ้าบุญยุโดมยามาดีทวดวันเข้าใจทุกข์ด้วยแต่เจ้าผู้ตัวมีมาค่ะแต่เจ้านางงามเนี่ยสารุติดดีลีอุบย์ ออสเตรเลียนั่งงานเนี่ยสายดูนั่งงานดูนั่งงานยังเอาบงจะบงไม่ใช่อเมริกันพี่น้องดูเนี่ยเชียงจีโดดูมีมาบีอะอเมริกันพี่น้องดูเทอะไรต้องเสร็จจะบงบงจะบงซาลิจิตัวเรียบยี่เนี่ยจะกู้สารติดติดเลยมีมาบีอะวิโดกับว่าจะกู้กุลมาถอดบุษมามีมาเต็มติวไอ้ดอกนั่งงานจะเอาไปจะไม่เป็นนั่งงานมีมาอากว่าส่วนตัวเต็มติวมีมาตัวเป็นนั่นเลยผมเป็นนั่นมาชีวิตช่องไปจะใช้ ไอ้ลูกส่วนนี่เป็นอะไรเป็นยาบาลีบีโอมเนี่ยเรียบยามีอะไรให้กับแม่กะกะกะบ้ากูลาดมากะด้วยมือจะห้องอุดหนูดีเดี๋ยวเราจะคอนทัดบ้าดีดาวบ่ติดตัวเด็กพวกกูไปโอ้โหน่าตาบีนะเว้ยแต่เดียกกะบ้าเสียมาบีอ๋อตุลูกไปเกล้าส่วนเบลล์อะไรงาอุดหนังงางาบีอ๋อไอ้จะมาละส่วนนู้นเสร็จแล้วลีดาวอ่ะส่วนนั้นก็เนาะมีมาอุกบ้ากันมาติอุดหนูกบ้าดีไอ้ลูกกบ้ากันลีดาอย่างเด็กกูลาดมากะ ตัวเองพูดอยู่ในยาวอุตังอุปปีดาหาสาปะอันเนี่ยมีแต่อาลุกมาซะมาปานะบะสายยังไปเด็ดทำไมใช่หนูสาปะถ้าหนูสาปะจะเนาะน้ำยี่ด่างยี่ด่างบัวอะโมดูกุศลเมื่อกันนี้มีแต่ตัวจุลัยที่เดียวมีแต่มาส่งไปแล้วก็อ้อมยังไงกูจีนั่นเองไหมวันนี้อุตส่าห์กลับไปอุตส่าห์ไปดอกไม้อะไรมาแต่มาบ้านดูสาจิตาจุพุ่มมาถาวรละปูดันเล็บพะจานเนาะตาดูมีหูเล็บเป็นตุรุเนตแต่เนี่ยสาวเลยยิบปีพะยาเร่ อะไรกูได้ที่มีนั่งลงน้ำมาพยายามเดบิลมาไม่เนี่ยอะไรกูดีมาบอกยังจีนอ่ะแต่มาบ้านสาจีได้จีแต่ก็ต้องบอกว่าพยายามดูเตยว่าลงเนี่ยแต่การทำไปนั่งลงน้ำมาได้พยายามเดบิลได้ไปพาลูกไปได้อะไรวันเลยคุณยี่จ้าเนาะแต่บางคนที่จะสาวที่คนนี้กูดูไปก็ออกมาที่สาจีได้จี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 ได้ออกมาหมดละดูเตยเอาแต่ลงน้ำมาพยายามเดินนะจูซ่าจ้าตัวมีมาดีฮะ เอ็งก็เลยจมว่านี่เดียวเขาเลยไปเล่าอย่างไปแล้วดูเอ็งก็เลยจมพี่อะไรเลย
จอมชิ้นเจ้าอันใหญ่สิเมียมาเรียแต่เป็นมาลูกชิ้นของสองเป็นลูกชิ้นชิ้นยังไม่ได้เจ้ามันยิ่งเจ้าแต่เล่นจอมชิ้นเจ้าเราจะจังหวะเราเมียมาเรียสามมาพักกูเมียมาเรียมาเล่นอาจารย์ยังเล่นจอมชิ้นหรอชิ้นยัง Lunga dia ni pung dia cua. Tu mian Maria ni, bahasa umma kau. Pungi dia lawe, pungi biri ke sah pada, mian bahasa apa kau? Di cima, England ni ngan malik, England dia kah, jago ada ku daya, jua ada ku daya, macam mana bara saji dah, pada. Terus saji dah kah, kawan gandawan sah aku siar. Ingalama kawa ajizo sapa kanyishi awahani sautara sauwi. Dabu menyebu jenye aku sautuan ni babi. Saya siap pemin yire. Sau kawa sudah sautam aita pungpai awahani. Adab jenam ay sawa balau jile sunye dadu di sapa kanyya li. Awahani ha li dong niya suy lanye nasa ngaman si liyare. Banamaya. Tu mianmar ini mah, begini yang ngaji sihir sabar kan masih dulu dah mula. Tapi mianmar ini sama pada adui ko orang dia begini. Luin dah ini dah mah, kudu yang biar begini, loga adui, tadana adui, jisum mianmar ni ya, malu dah buat sama pada. Macam ni, sabar jam yang orang dia nak jinoh begini, sabar dengan dia nak tuju ber. Kudu lah tu yang cina cipe. Nak hulung sana, kong sana boh, no? Ada ilmu yang mari ya sama pakai lu, sama pakai dong Inggris dia cium pun ni belajar dong. Tua we, tua we. Kudi mulut dia cium eh, nengah dega wain lagi. Tua yang mari ka, sama we ni ada ni ni ni, awak jangan jadi pihau mabe. Tajam, tu deh cium sama jawa lu lah. Tu deh cium lu sama jawa. Ada huru cium bapa sama deh kamera tu, yu ya deh sama dong yusi. Kalau sari le solusi ni. Konya ne dure saare, Chien ne dure saare, Nwano ne dure saare, Vanam yushi. Konya ne dure saare, Logi le jom shiu. Pisa ka, Logo da le jom shiu po no? Halu nam yolo jom shi de, Achi e jau ne, Nyeba e jau ne, Tad e jau ne, Chet e jau ne, Hupha kong yin biyo yu jire, Abyo ka de po. Halu sao de ka da, Konya ne dure saare, Konya ha, Wabi de ka, Ayo, payo, tuh biar dulu be. Ayo samiu ha, logi dulu dah, ama jom si. Besar kan nanda, bahaju mami aku kena pergi ye be. Amu sahuk ada, cina ini berada kau. Tengah dia, payah ni lawe papo no, kadung bahaju mami aku no. Tengah, logi lo jom si de, lawu dah jom si de samiu ha, cina ni dulu sahbe de, cina sudah ka, ayo samiu cara apa jaro. Aida mereka cuci agak logi lo cuci de, terjangan lo hamil bo, siwa ini jangan lo hamil papa, besarga cuci de, logi lo, lalu dah lo cuci, tak terdengar lo papa. Eh, nuanu ne dure sah sura logi lo lalu dah lo cuci de sah, besarga o tanda apa cuci de sah, nuanu tau de kama aji le muka, malayan pale muka tu lu be, logi lalu dah cuci de sah jero. Nampaklah jauh ciliu papa, no? Uzam berbilau bau jui sejam. Dah jauh itu, tak kaza kelingnya buang baru, kadung asam baru, kau juga kadung asam pakai. Naujah lah doa, wujud ayam makasih. Naujah bahaya betul betul kudu ada, betul betul kuda kau. Apa kata maruf? Cina hari malu ngadi percaya, oh, aku ini yang kau leh, lau tuju ini boleh bangai. Di bodoh baru, aja bahaya jauh ni buk kadung ini dari saudi sini. Malay yang usir dia kalau usir dia, wajib di mana lalu wajib apa keliru faham juga. Kau ini dia, ada yang ada usaha, ada aku kadang usir dia sih dia, keliru faham juga apa, no? Kalau faham yang, jodoh bija apa, lalu kadang cuma. Kalau bija lalu jizan, bija sih sahno, nengai, siwai, badai, golong jangan mau mula. Ada abian, ne, mimi anda dekem besi ne, cuba buat dia, no? Anda dekem besi mungkin lalu jodoh jaya.
สสวะมิตรบวรบุคคลใดลั่นในตนะดีเนี่ยมีดีเนี่ยอสิดีเนี่ยตะลงไม่เอาลงบ่าวล่ะบ่าวได้แล้วด้วยซะพี่รอเปียวมีไอ้เรื่องมาอยู่กะเบิกก็เลยสู้รอคุญญ์โกงกะเบิกก็เลยโตยินเนี่ยดีล่ะมิตรบวรน่ะจาพี่ตะคราวนี้ตุกขะเมียเอามันเนี่ยไม่รู้ว่าตีนโนมาอะอบอบ้าถ่าตัวดาไอ้หนองไปอ่ะหมูหุ้ยกะขันเลยอ่ะถอกกันน่ะก็เลยในคราวนี้ตุกขะมีดิกูป่นน่ะตัวดามิตรสิเด้อ ไอ้มวยก็ได้กันลูกคนนั้นดิพนักงานจ้องนักการเมืองหาส่วนยากเลยตัวตะโกนเจ้าเนี่ยนี่เราตีเลยเด็กมาอย่างงาเราตีเราไม่ไปตีตัวไปคุณเจมาร์ลเซียงเรามีมาบูดเอาไว้ดอกตีเลยมีด่านเนี่ยตีไหมสบิดอกสสวามีด่าบ้านนะบ่เป็นไรอยู่ด่านเขาจะไปตีละมูเลเลียนอยู่ไอ้ใกล้ท่าเลยอาศัยเอาเท่าเนี่ยไปดอกเลยอาศัยไม่เนี่ยเด็กกงจันทร์ทบิดอก อันเดชเชนตัวดีมาเพื่อตัวเดชเชนตัวดีเนี่ยจะบวชเด็กพวกดีเสียจังมาเดือดรู้พยายามมาหัวละอะไรไอ้ดอกเด็กมาอีโดยนี้ดีมวยใกล้ขยันตัวเลยมาเดือดหาเดชะสวรรค์ลามีได้ยศสวรรค์ลามีได้ยศสวรรค์ที่ได้ยศสวรรค์ที่ได้มีอะไรมีได้กูบวชเองลูกมาสู้ท้าบ้านเนี่ยเจริญเสียงบวชเองดอกอันเด็กเก่งเบี้ยเสียงดีหัวละคนดูจะโดนเรามาชี้เด้ ไอ้มาตั้งมีนี่เด็กเขาเนี่ยดีอะมีกับอยู่จริงจังว่าดีรู้บ่เนี่ยดีไปยังกับตั้งมีนั้นมีแรงซาดอกมีนี่แรงโตเลยดอกดูดีอะลูกโชคเดลิโตชอบไปยาราวูแต่ในโตเด็กกับตั้งมีมองจะทองไปยังนั่นเราได้กูคงต้องไปถ่ายแต่ที่อุ้ยเนี่ยมาแต่นี่เด็กของยาลานได้แต่บ่เนี่ยรู้ลานได้ยังเนี่ยอะไรลาบีได้แต่ขามาตั้งมีนี่ก็เจ้าดอกบีจันว่าจะพี่จันเนี่ย ปีกูน่ะมีอะไรเลี้ยงเขาเสร็จตีเดี๋ยวหัวตาด่าตะเขาเนี่ยแต่ในอารมณ์มาเดียวสบิดอสิ่งนี้เลือกไปเดี๋ยวพยายามลองย้อนย้อนมุ่งเนี่ยบอกอดีตเนี่ยเขาเนี่ยมาแต่ไม่เนี่ยวิ่งเนี่ยมาสิ่งนี้ต้องดูคุณลูกไปว่าดูดิยะแต่ไม่เนี่ยอะไรจะไม่ใช่ทำเองที่การเนี่ยเลยบอกเนาะแต่ท้องที่บอกอะไรจะตะขันอะไรจะเดินแต่ไม่ก้าอดีตสิ่งนี้ลงมาเลี้ยงตัวเดียวหัวคบเพียงแต่เพื่อเชื่ออะไรเราจะเดินนี่เดี๋ยวเขาไม่ต
ตัวมีมาเด็กของเดบุเลจ่าเลยทุกคนอยากกันมันเนี่ยแค่ตักขยันไหมเนี่ยนี่ส่งมวยมาสุดอ่ะตู้เย็นเลยมวยจริงเลยทานเอร่าไอ้ตัวมีอยู่ละกูจีดเอาเนี่ยเจ้ามาได้เลยมวยกับเบียร์สุดอ่ะเอร่าส่งเลยเบ้เต็นท์ดูดามีกูจะจีเน่งาอัตตะขันเลยไหมสุดพี่ดอกจีนั้นเพื่อนเราเดิมยี่กันไอ้ที่สิ่งเดียวมันตัวเลเวนเซน่าด้วยละอะไรกายกรรมยี่ดาวลูกพอดีบ้านยี่ดาวเลย กูนั่นแต่กูดูไปเลยปุ่นนั่นแต่ดูตัวยาวดูไอ้ตัวมันยี่กันเลยลูกไอ้โหลากันนี่มาเลยลาบีแม่ตัวมันเป็นยังไงกูเรียนลาบีมาโอ้ตัวป้าเรามีชีเร่ตัวมันยี่สุดอ่ะไอ้บ้านยังมาลากันเนี่ยก็เป็นจีมาลุ่มยี่ดาบโบ้เป็นยี่ดีใส่เช้าดาวบ้าเจ้กูเช้ามาบ้าเจ้กางจูลุยอาสนาบีว่าบ้าเจ้ลุ่มยี่ดาบวันนี้เลยจ้าตัวมันยี่ก็ยูรู้ ย่าเนี่ยเลี้ยบยี่แม่ลูกเลี้ยบยี่ลูกตู้เย็นเลี้ยดีกันเลยอะไรย่าหูเจ้าลูกไม่ย่าเราเจ้าชายลูกไม่ย่าเราวูฟื้นที่ดีจ้าตีตัวเด้อโอ้อาเวียนยังเด็กกันอาจจะไม่ใช่เด็กฮอร์ดิมยากันเดาหมาจีสันแต่ไม่มีเงี้ยมีดาวกูตีเด้อเดาเวียนยังเด็กกันอาจจะชีเด็กงากันเราไม่ได้ว่าลาสบิดอ่ะนะย่าเด็กลูกจ้าแต่ไม่มีกูเดาหมาหน้ารู้ได้สุดทางใครหน้าแต่ไม่ได้ไม่ใช่กัน ทะเลสันนี่เบี้ยไม่เบี้ยสีเดชสูบไปตอนทะเลสันนี่ทำข้างเราอู้ไอ้ดอกเบี้ยดำเนี่ยไอ้ดอกเบี้ยนี่กูไม่นี่ย่าเนี่ยเบี้ยแต่ลมย่าดาวเดชะสวนลามย่าดาเยสวนลามย่าเยสวนไอ้ดอกเบี้ยแต่ดูยี่หูยันโลกาเลยเบี้ยดำย่าดีย่าดูกูจ้าดีเบี้ยโลเดดาดกาดีย่าจีสีดีมีสีอุล่ะคุยกูเรียบยอมนะโอ้ดิชาเชอร์กูเรียบย่าอีสีบ้าน คนนู้นไปเกเรโหไอ้ตรงมาสุดจริงๆดาสกุลเนี่ยตาเราชีวิตยังน้องมาขยันเดียวมันเลยจะมีเงินขยันต้องทำอยู่เนี่ยจ้องเดียวจ้องซาเดเนี่ยมาซาเดเนี่ยเช่ไอ้เราพยายามจะหาลูกเนี่ยวิจ้องนั้นจะรู้สาวเดียวพันเมียจะมีดาวพวาเดียวจ้าวิไอ้เจ้ามาบ้าพี่เลยพยายามจะวุ่นวิบวับยาไอ้มาซาเดน่ากูยิงอาบากะจ้องเด็กคนเดียวเนี่ยทุกทายเดียบจุดคู่ตัวจูหลงใจ ที่จริงเราตัวเราเนี่ยดีเด็กกูรู้รู้บ้างก็อะไรแบบนี้ดีกูตัวเราแบบนี้ดีกู
สาเยบีโรอะไรแต่อุศรอยู่เนี่ยก้นยังทำมาตัวเทเลเดสาเนี่ยจีบีโรได้เนี่ยตัวโมโหวิโรไอ้กูรู้ว่าเวลาสัวอะไรส่วนใหญ่ที่คนญี่ปุ่นรวยชาเกิดอะไรก็ยังจะวันนี้ล้านได้เนี่ยสาลงเนี่ยอะไรเจ้าอะไรกว่ามาถ้าตัวพี่เจ้าชาวอะไรอะไรเจ้าจะวันนี้เด็กก็ยังยานิดอะไรไม่ไอ้กูเลยเช่าพี่อะไรอะไรอุศรวันนี้ก็ได้สารลาบีตัวเด็กแต่อุศรอยู่ยาตัวสุดหงส์เดินยาตัวละก่อนเนาะ ยี่เด็กกูรู้ว่าไอ้น่าสาระไม่สุดเลยรู้น้ามาตีได้ยังน้ามาตีอยู่ไอ้กูรู้ว่าสุสวะกูรู้งาบันยี่นี่เด็กดีเลยสุดยอดไอ้มาเด้แต่ยังพี่น้องวิลลี่ที่พี่เห็นลงจู่ลงอย่างนี้เท่ามาโอ้กูรู้งาบันกับที่พ่อหิวตัวน่าเจ็บที่จะว่าน่าสุดเลยก็งาดูเนี่ยเท่าของจีนแต่ยังสามปูเด็กดีไหมดูเนี่ยเท่าเนี่ยเด่นที่กูรู้ด่าเนี่ยเขาเด่นที่กูด่าที่ว่าหัวทาร์ดู แต่ไม่บ่เนาะพ่อยิ่งบาลูเลยเด็กพ่อยิ่งเจ็บแต่เงี้ยจริงๆเลยเว้ยมาขังวุ้ยตัวนั้นท้าบียงวัดเบียนช้ำท้าเชียงบียงมาเดียอันนั้นจริงเชียงบียงก็ตัวเมียอาเบียแต่งวัวเว้ยโอ้เด็กตัวเมียอาเบียชาจีตอนมาชิวดีบีดูดีเด็กเชียงบียงมาเชียงมาเมาไอ้รถเบียนช้ำไหมทำมาลูกมาเนี่ยพี่อ่ะบาลูเชียงบียงบาลูมาเลยตัวที่บอกอดีตข้ามไปบีโอตัวเนี้ยอดีตข้ามมาบ้ามาลูกพี่อ่ะได้ไปสิลูกตัวเลยมาบีโอรู้ คนมีแต่ปูไอ้กูรองาบ่าอยู่ได้อุศรอยู่ได้จ้าลงเราเด็กพี่เราไม่ได้ปูดอกไม่ได้กูดอกปูปูไม่ได้เราเดี๋ยวในเย่ตรงเนี้ยปุ๊บอะโมชีเนี้ยเย็นหันลายไปเชื่อเราอยู่ได้เส้นหน้าเด็กคนยาวเนี่ยตัวนั้นเนี่ยเราเจ้าหน้าจีบีเลยเราดีใจเนี่ยว่าคนเนี้ยบาดด้วยบอกเลยจีไม่ได้ทำมาตัวเนี้ยเด็กเนี่ยบาดเด็กด้วยบัวว่าเลยโอ้เด็กตัวเด็กเงาแต่บีตัวเองเราน้องดูเชื่อมาตัวเราแม่มันดีมาก คุยมาดูเงาไปเทนี่จ้าละเงาด้วยเช่นมาตีตัวดีกูรอดีจีกว่าวันนี้จ้ามาอุจจาระตูมาตาดังอารมณ์มาตาบุลมาเบียวคุณดังอารมณ์ตาบีมามาบีสุมาก้ามือดังอาเบียวเมงามาหูเดียวตัวงาบ้างตัวก็ไล่ลายจ้าเด็ดดีละท้องเนี่ยเมาเนี่ยบ่เลยพอวันนี้เด็กสาวจะพูดยังเอซีเชียงบีเชียงบีรู้ แต่พี่เราก็เชื่อมีอารมณ์อภิเษกแต่โมวิโยบาลูมันเราไม่ได้อุปยาลูกพี่เรามาตุ้มยาอภิษยาเจงกูไม่ชิบูลูกกูอภิษกูชาดานะกูจะดูอันตาตีเด็ดที่ตัวมาว่าเปล่าดูเราเยอะเจนเนอร์ลูกเนี่ยปกติเอาบ้าดูเราดูอันตีเอเดียเปล่าตีเจนเดียสุราลูไม่ได้ดูอันตาเจ้าเสียดูเราก็ตัวกันตีเจนเดียไม่สุขกันเจ้าเสียไม่ชิบเอาเปล่าแค่เด็กเช่นตาบ้าตีเอเดียดูเราเยอะจริงนะกันดูเราเชื่อมีอารมณ์อภิเษกลงมาไม่ได้มาอุปยาบาลูมันเราไม่ได้ว่า เราหนาวในเชียงใหม่ที่พี่เด็กคนได้ไปมาเชียงใหม่รู้แต่ในพวกกูที่เชียงใหม่รู้จีก็วันนี้มาสุดหลับพี่ตัวเชียงใหม่ร้าลูกพ่อพี่ตัวเชียงใหม่ให้มาดูไอเดียนี้เมื่อเด็กเป็นเรื่องบอกที่พี่เด็กเอ๋ใจเด็กเป็นเรื่องมองคนไอเดียได้เชียงใหม่รู้ที่ต่างช่องจะมารู้อย่างนี้เชียงใหม่เป็นเรื่องมองคนดีตัวได้เลยยากเลยท่านนั่นทุเลาะพี่เอ๋ตัวกูเองก็มาไงจะบอกว่าไอเดียนี้เชียงใหม่เชียงใหม่เชียงใหม่เขาดังหมด เช่าในเด็ดแต่ยังกูเก่าในเด็ดเจ๊กะลาเชลุยาบ่ที่ได้มาพ่อเนี่ยเช่าเนี่ยตัวกูเก่าในเด็ดเจ๊ดเชลุไม่ยาวตัวเส้นน่าดอดอยู่น้องเลยอยากเอาเสียไปเดาเสียด้วยเนี่ยมันทั่วโลกคนละไรอีโนดีดีเจโนดีบีกูคนละไม่เอาด้วยเช่นใจไม่ดูอะไรนี่ต้องขยันไปดูเอ็มมันเนี่ยยึดตั้งเอาลงพี่ตัวอะไรแต่ไม่ได้ยังเอาส่วนบาส่วนน่าท้องเบี้ยวไหม ไอ้เจริญบีเลยอยู่นอกสุดยอดนอกเลี้ยงงานในชีวิตพ่อยี่อะไรดาวน้าในวิโรมาเลยมีอุโมงค์สูงใหญ่ใหญ่ที่เชื่อมาไอ้ที่พ่อยี่ตั้งกูเขาสอนเนี่ยพ่อยังอาบาร์เดมาเขาสอนกูด้วยว่านั่นดวงตาเนี่ยพลังกองก็ไม่มีเด็ดดูเองนะพูดอะไรมาอยู่เนี่ยไอ้กูรู้ว่าไอ้มันสูงใหญ่ใหญ่ยาวเลยพ่อยี่จะมาอย่างนั้นจังตัวจะมาคารวะจังยี่นว่าเป็นอะไรสิ่งเดียวตัวพ่อยี่ต้องมุ่งเสียอยู่กับตัวเป็นตัวบ่พ่อยี่เป็นตัวสบายตั
เช่นเดียวกันนะถ้าเราหูเบียร์เราดื่มด้วยมันจะปวดมือมากมือด่าลูกเบาลูกด้วยไอ้ดาวน่ากันนั่นเราได้สูดได้กูรู้เบียร์ได้อาสามาบีดอ่ะแต่เรื่องเอาชอบบีดอ่ะกูไม่เลือกเสียงยินเดียนะไม่อยากรู้เลยอ่ะกูการน่าเสียงพูดอะไรบีดอ่ะการน่าเสียงว่าเด็กคนนี้อยู่ไหนบูดอ่ะไอ้เจ้าบินเดียร์มีอ่ะถ้าเราเบียร์ดีกูรู้มาเลยยังไงดีเลยไม่ใช่บูดเลยลูกดีเลยไม่ใช่อ่ะกูเสียงมาเป็นอะไรจีเดบาร์เลยเบียร์อะไรเช่นเดียว
สาวเชียวลาบอยู่ละแกไปยืดอะไรพ่อยืนยามาเนจิเลสันยืดได้แต่แกไม่ได้พูดกูส่วนอยู่วันตามาเอาได้หมดละฮะงาคุณเตี้ยงเจียมุจูซากันได้พูดกูหูดเตี้ยนมาวันนั้นเลยทับเชื่อมาพ่อยืมพิบูยืดอะไรยืดอะไรมาอะไรไปเอ้ยประจุมาสาวเชียวตัวมุจิเนาะงาสาวเชียวไม่รู้เสียดอมยากูบังจ้าบิดอลี ไอ้เสียงพูดคนเนี่ยเราตัวบิดอลี่สองคนจุบิดอลี่สองเชียวกูได้กี่บาทไอ้กูรู้มาเดี๋ยวเชียนว่าเนี่ยเดี๋ยวไอ้ลูกคนเราเนี่ยส่วนเชียวไอ้เราภาษาเล็กอะเชียนหน้าจ้าว่าจะสุนันท์มาบิวเด็กเชียนน้องคนนี้เรามีด่าท้าสั่งเราอยู่โพสต์วันนั้นเราบิ๊กเดย์บอกอีกคนหนึ่งแม่จีเดย์เชียนจ้ามาฮะพ่อหนี้กูเลยตุ้มยังกันแต่เอาแต่งซาบิดเดย์บอกกูว่าลูทัวร์ตัวบิ๊กไปไม่ตัว เด็กคนเดียวเขาพูดมาว่าเราคุณตัวใช้การในนี่เลยเป็นเรื่องลูกตัวที่เราบอกมามีลาแต่พ่อยังมามีตัวถ้ามามีลาบ่ตัวเราหูมามีเรื่องสุดาตัวกูเอาน่าสระมามีเรื่องพ่อยังพูดเนาะพ่อยังเจ้าใจน่าบ่มามีเรื่องตัวมันดีตัวคุณที่ตัวพ่อยังกูใจน่าตัวมันดีพ่อยังดีเลยน้องมันดีอะแกอยู่ที่นั่นตัวเราก็ยังดูไปไม่สุดลายยังดูละ พูดจริงนะที่เจ้าที่เจ้าเจ้าตัวมีทุกข์อะไรตัวตัวคนเสียมันโชคดีละอะไรพวกนี้ด่านเนี่ยมันจีรตัวอันที่เราเชื่อนะบอกเลยตัวตัวตู้เสียมันคอยเยาว์ท่านเนี่ยเป็นหน้าในดวงสุดที่จะกูเลยที่คุ้มมาเลยลาเฮ้ยพวกนี้เลยละตัววันเอาไว้พวกนี้จ้าวไว้เลยเดี๋ยวโลกนี้ละตัวเองมันจ้าวเลยตัวตัวเองเลยมีอะไรเสียไปมีอะไรเปล่าตัวเฮ้ยอะไรเสียไปไปสิที่แกจริงจริงเลยอยู่อะไรอยู่ดาวอะไรดอกมาตัวคุ้มยานะกูช่วยดีนี่เด้อเด้อไอ้บังท่
ada aku di video di sebeli nama nauzu ma bayno ubiara deh jualan jualan meluai doh udah dua leh mialu udah ah belau doh ma sede ini jauh like itu sede beri aku tu tu ini channel cie doh abi ah yang tu nombi deh tu ado yang tu koma doh mali doh na agada bejau video kuni nena ham ni dah bawa bawa li ah boleh cie noh uzo na do do lai deh uzo na do ramu ni dah do ram ว่าดูแลไม่ได้ความยังยากไม่พอเนาะในบ่มยากกว่าวันนี้เราดูมาเลยถ้าอย่างมีดาวว่าเด็กบุกุฎมีดาวอะไรบุกุฎสิ่งที่เราเลิกกันอีกเช่นนั้นบ่ถ้าอย่างมีดาวเชื่อสายบาร์เร็วเจ้านายเอาเนี่ยนิยมอยู่มาเจอหน้ากับมีดาวคุยปัตนาชิวบ้านเราเลยมีดาววาวิมันได้เอาดีละถ้าอย่างพูดอย่างนี้ทำแบบมีดาววาวิมาคุยปัตนาชิวดาวถ้าอย่างนี้สุดอ่ะ มันนั่นแหละเด็กว่าอาจจะเป็นเนี่ยก็ยกิโลเตียไม่เอาน่าเสียดายดีอ๋อน่าเสียดายแค่ไหนมีดาบาเบ่น่าเสียแค่ไหนที่มีดาตัวสุดาเจ้าอุดมเลยแต่มีดาตัวหัวเจียงจอมเยอะแยะแค่เล็กๆก็ยังบางอายะพยายามทำกับเรานอกพยายามจะตัวไอ้โตจีนมาตัวทุ่งจ้ะว่าสูบีก็ตัวทุ่งมาตัวจ้าอายุจะโดนอยู่ที่ชี้กี่ก็ยังเนี่ยมันจริงอยู่เสียโน ถ้าเป็นเอามาเนี่ยนะไปเอามาดูเจ้ามีชีวิตอะไรมูยานิสูมาเลยเนื้อบุรุษเช่ามาเลยผสมอะไรสมกับผู้ก็ส่งกูกันซะยี่ชูกูเอาไปยี่ชาบิโรชูด่าไปผสมอะไรบ้างไปอู้อาทิตย์จ้าร้าไอ้รอเจ้ากูดูดีอะไรถ้าเป็นเอากูเส้นเนี่ยเลยตัวเด็ดตีลาเด็กกันจีเรียนเนี่ยเอามาดูรูปประมาณนี้ลงมาอย่าเอาเส้นไปเส้น ตัวที่นั่งก็พอดียันนี่ที่ยันนี่ยันนี่มาไม่ใช่หัวหมูตัววัดลุงนี่มาเลยว่าเลยสูยอยู่กุฎีมาจีนนั่นดูอยู่กุฎีก็มาคังสูบอะไรก็มาบ่ได้พอดียันนี่ก็ที่มาอภินิมาพี่บูอารมณ์ผมยาวเลยไหมดีกุฎีมันนี่เนาะชาวจันทร์นั่นยาตัวสูบอยู่ในเดียชาวเด็กบ่เนี่ยบ่งนั่นเองบีนะฮองเดียร์ตัวมีอารมณ์อันนั้นจีนอันนั้นมาเกะโอฮารุแล้วนี่ชูโยกันได้พี่ แม่ไม่ได้ยี่ยาลูกยี่เราต้องยี่ตัวอย่างบางอย่างพามแม่บาหุมามียาดอกูเด็กเบนชีโยกันเลยยาไอ้เช่นมาดูเสียงยังแบบดีมันเลยงาดูเด็กยามียาดอกนั่งจะดีมียาเลยสุกิดอ๋อพยายามเสียงสิบวารุนีพี่น้องจะรับยาอาจจะว่าจะมียาสาวพี่เอาชาวรับมียาสาวพี่เอ้ยเป็นเช่นนั้นดูกันมีดามาบัวลูกพามเลยลูกมาบัวลูกมาบุปผาเนี่ยนั่นมาดีบาลีมั้ย Nah, ubat dengan ada apa? Di media dia, tempatnya melu bawa melu nanti kaya tu kaya.
เดี๋ยวเขาตัวเด็กที่นี่คือตาเด็กเขาเด็กพงศ์ยี่เด็กเตียนยาที่เนี่ยเป็นยาที่เรียกมาอยู่พัฒนาโยกิโรวิบัตินาเราเด็กพงศ์ยี่โตมาเดียวอะไรแต่ยังเป็นเด็กพงศ์ยี่เสียชุดได้เลยเราสองคนเราเลี้ยบจะมาเราไม่ดีเป็นยังไงเลยอะไรให้ทำมาลุที่ที่อาทิตย์สังเกตเนี่ยอะไรเยอะทั่วอยู่อะไรอะไรเนี่ยเตียนยาที่เรียกมาพัชชีไอ้ตัวยาจังหวะเยาว์ดูตัวยาจัง อะไรทะเลทรายมันก็เลยจะมีแต่บัวดำไอ้มะกรูดสูบมันเอาจุดพวกนี้เดียวมาเดียวเจ้าเสียไปเนาะแต่ยังมีเราการุ่งเช้าอินชินลมยาวลู่เดียร์ส่วนก็มาพันยิ่งพ่อมันเบี้ยวละพวกนี้เดียร์จะเบี้ยละตัวเบี้ยพัดเดียดีละไม่รู้พัดดำมาเดียดีละเบี้ยพัดเดียดีละน่าสงสัยกูรู้มีเดียร์เบี้ยมาอะไรจุ๊บจุ๊บตัวละมีแต่บัวดำกูจะมาเอาเชฟูมีแต่บัวเอาเชฟูได้จะมีแต่บัวละระหว่างบัวไปมันเดียว กูจีเล่ก็รู้ได้เบี้ยมยี่หลายวารุณีแต่ไม่รู้มีดาวว่ามีเอ็มมีดาวดูฮอบีระไม่รู้มีดาวยังว่าจะโอ้มีดาวว่าได้สุดาไม่พ่อยระมีดาวว่าได้สุดาแต่ยังมีดาวทำมาหาเลยแต่ก็ว่าลงเช่าตัวแต่เสียมีชิวมีอะไรก็ลงไม่สุดได้จีแต่ยังสีไว้ลงแต่มีดาวท่าเดี๋ยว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 เดี๋
ตัวเสียดีเรนี่เรนี่ยายเจ็ดดีกงลูกคอเลยปัจจุบันมาบ้ามาลูกเองซาตโลมยาลูกเจ็ดหาเด็กเจ็ดดีกงนี่ไอเลดี้เจ้าเนี่ยยายเลยดีอาโบอะเลดี้เสาร์ไอมาตัวถอดอะฮะน้าวเสียดีอันนั้นเองอาเสาร์ว่าทำไมหนูเป็นนั่นลูกเด็กเต้นหนูดูดีชิวงาดีพากันเดียวนี่เลยลากันอะน้าวกูดูดีเอ็มยาเป็นมันเจ็ดดาวบูมันน้าวเสียจานเลยไอจะมา น้ำเสด็จเย็นนะน้ำส่งเจ้าคุณรู้มีอะไรก่อนเสด็จตัวละเอ้าคุณเลยจะกูได้มาเดมมาทิ้งแม่เดียวอยู่มีดาบว่าไปตัวจ้าจ้ามีดาบตัวก่อนเนาะอะไรอยู่ตรงมาทิ้งแม่ดีเลยเบียนลายอ๋อไอ้ยังงั้นน้ำเสด็จยกตัวดีมาก้องสัวดีมีดาบว่ากันอ่ะตัวมาทิ้งแม่ดีกูชิคกี้จิ้งอยู่ตัวดีมันน้ำเสด็จเบียนตัวดูกูได้ลุยอย่างพันธุ์บิดอเล่ก็เบียบเช่นเนี่ยยูสุจ้าเดเรียบ ที่แค่บีจันแต่เด็กยินดีเด็กบีจันแต่เด็กเพราะเราเอาแต่ของแต่เราไม่ได้ยินดีไอ้ดอกแต่ยันลาเรนี่ฮะว่าของลาบีนี่ยันลาลาบีนี่ถ้าจะไอ้ว่าของลาบีนี่กูไม่ได้ข้าวเนื้อลูกคอดีบ้านนี่ลูกคอถ้าจะไปนักเรียนสามปีเราไม่ได้ชีสสามปีเราจะเนี่ยเอาเงินซื้อเนี่ยเนาะไอ้ไม่ยันนี่จะได้ว่าจุดอ่ะกูยันนั่งเจ็บบาดเลย เอ็มยังดาบอบอยู่เดียดเดียวเนาะดีกว่าเราเสียใจเวลานานด้านในสามปีเราสัวสัวจะเสียใจเวลานานด้านในสี่จ้ากงโดกองอยู่ลุยอาสันดาบีวาจะบาซีเจ้าก็ว่าลงในสี่จ้ากงโดลุน่า เวียนจงจะสิ่งยิ่งใหญ่โอเสนเบียชันตาจะอาบาซีเอาอยู่ลุยอาสันดาบีวาจะบาซีเนื้อมาดบีลูนัยสิจากงโดลูนัยสิจากงโดลูนัยเบียมาดาดัวอาโล เบียนจงจะสิ่งยิ่งใหญ่โอเสนเบียชันตาจะอาบาซีกองจูลุยอาสันดาบีวาจะบาซีจะไกลเดินด้วยนายสิจากงโดลูนับยามาตาดัวอาโล เวียนจงจะสิ้นเย็นวิโอเสนเบียชันตาจะบาซีองค์ยูลุยอาสันดาบีวาจะบาซียามยูในด้วยนายสิจากงโด
Luna Vyama Dadova Alo Piyan Chaunja Sinye Ginyue Pose Nabja Chandaja Vazi Kaunjo Luya Sandabji Vajja Vazi O Nebo Yuadwe Naishija Gondo Luna Vyama Dadova Alo Piyan Chaunja Sinye Ginyue Pose Nebja Chandaja Vazi Kaunjo Luya Sandabji Vajja Vazi เทวีโดรุอิโยนันนภชาติเปียงจงจาสิงเยกินอยู่โอเสยนภชาชันตาจาวาสิกังโยลุยาสันดาภิวาจาวาสิ Medo-daka-di-de-lam-di-de-bandi-do-da-vari-ga Dvi-vara-nyana-sari-dva-bhi-ya-yandu-duk-e-si-da Pondo-bhyo-lo-ta-vamo-jata-bhyen Lo-go-ne-lo-ki-tur-li-ma-ya-bong-ne-me Chanda-bhyo-yue-ni-ja-gong-no-o-daka-daka-ma-bong-du-ro-gong-do Medo-daka-du-du-mi-ta-ji-ve Du-ga-vi-mi-ta-wing-ve Chikin Bhang Dhin Chang Dhin Chita Yiru Di Pita Lan Di Luya Natan Nipan Dujya Bhimma Kapa Imya Chanda Gong Yi Dona Bariga Chandan Khatan Mian Man Pien Sasan Bhang Dhin Yanyu Thaja Jindhi Dapan Di Senyu Po Chong Long Yini Vana Pansai Laya Kai Kai Dong Tho Tong Luhao Thuyen Bhupan Jaya Gong Yi Dwi Vara Imya Chanda Do Vara Puvindukha miyato varanavarago Jnana saridhava Ovadhuruka sivukare parvinyaphyen Dagi sasamyam bhajyabhajetva jyurja bhiwe Tukhaisita Kosinabhya chandapoyimyotavdwe yue Leza khemen undakaitanlujyakunta durodhi Viyayandu Abhimamyane venyue Chikhen bhantanyabhase gondari Viyayandu Loka Dandara Navya Jomakwanto Yambo Myamam Yore Chetara Hong Jwaja Vedo Om Yeda Choma Lungya Lido Dari
สาธุขอจังสาธุขอจัง ဒီနေ့ရတဲ့ဟာတို့ပြည့်တဲ့အလုံးလည်းပညာပါရမီဖြစ်အောင်ဟောဒီပညာပန်းတတ်ဓမ္မပန်းတတ်အတွက်ဘုရားပြန်ပြီးတော့ကြိုးမယ်အဲ့တော့တခါတည်းကအလှူလာတယ်ဒီနေ့ရတဲ့အားလုံးစုပြန်လုပ်ပေး ပြည့်တဲ့လို့တဲ့နှစ်သိန်း၄တောင်းအဲ့ဒီစာကြည့်တဲ့လို့တဲ့နေရာအပြန်အသုံးပြုလိုက်ခေအားလုံးတာတို့ခေါ်ကြ အလိုအမြပေးအောင်မနက်ဖြန်ကနှုတ်ဆက်ဖို့ပါဆိုဣဒံမိဘုံညံဣဒံမိဘုံညံဣဒံမိဘုံညံနိဗ္ဗာနတ္တသစ္ဆယောဟောတုဣမံဘုံညဘာကံဘာကံတဗ္ဗတ္တဒါနံပါစေမာ ဒီနေ့တိုင်အောင်ဒီလုံရတော့အာထုံရတော့ဒါနသီလဘာဝနာကုသိုလ်ကောင်းမှုအဖို့ပါက
yadamyāgu tōngse debo jinle jāgundo tūkhidā mīnā mamīnā kōgu bāngdu ā amyā amyā tīvī ngābhāgu ī amyā yajāyī Jamma jadi, chanda jadi, shibhazi dari, amya, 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 yura uja vagunda. Amya, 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 yura uja vagunda. Amya, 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 Yudho